މިއީ ހުރިހާ އުމުރެއްގެ މީހުން ބަލަން އެކަށީގެންވާ ގޮތަށް އުފައްދާފައިވާ ޕްރޮގްރާމެއް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ. އައްސަލާމު ޢަލައިކުމް. ކާމިޔާބުގެ 52 ހަފްތާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭސް ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް. މި ޕްރޮގްރާމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުގެ ފާއިތުވެދިޔަ 52 ހަފްތާގެ ތެރޭގަ ކުރެއްވި މުހިއްމު މަސައްކަތްތަކުގެ ތަފްސީލްތައް ހިމަނާލައިގެން ތިބޭފުޅުންނާ ހަމަޔަށް ކޮންމެ ރެޔަކުވެސް ގެނެސްދެމުން އަންނަ ޕްރޮގްރާމެއް. މިގޮތުން ދައުލަތުގެ އެކިއެކި ވުޒާރާތަކުން ފާހަގަކޮށްލެވުނު މަސައްކަތްތަކާ އަދި ކުރިއަށް ރާވާފައިވާ މުހިއްމު ކަންކަން ތިބޭފުޅުންނާ މިދަނީ ހިއްސާކޮށްލަމުން. މިގޮތުން މިރޭގެ ޕްރޮގްރާމް މި ޚާއްޞަކޮށްލަނީ ޒުވާނުން ބާރުވެރިކުރުމާ މަޢުލޫމާތާ ފަންނާ ބެހޭ ވުޒާރާގެ މަސައްކަތްތަކަށް. އެ ވުޒާރާއިން ފާއިތުވެދިޔަ 52 ހަފްތާގެ ތެރޭގަ ކުރެއްވި މުހިއްމު މަސައްކަތްތަކާ އެ ވުޒާރާގެ މެންޑޭޓުގަ ހިމެނޭ ކަންކަމުގެ އިތުރުން ކުރިއަށް ރާވާފައިވާ މުހިއްމު މަސައްކަތްތަކުގެ ތަފްސީލްތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލަމުން ގެންދާނަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުގެ ސިޔާސަތަށް ބަލާލާއިރުގަ ޒުވާނުން ބާރުވެރިކުރުމަކީ އެމަނިކުފާނުގެ ވަރަށް ޚާއްޞަ ސިޔާސަތެއް، ވަރަށް މުހިއްމު އެއް ދާއިރާ. އަދި މިގޮތުން ޒުވާނުންނަކީ އަބަދުވެސް ޒުވާނުންނަކީ ވަޒީފާގެ މާހައުލުގަ ނުވަތަ ޒުވާނުން ވަޒީފާގެ ގޮތުން ވެސް ބާރުވެރިކޮށް، ޒުވާނުންނަކީ ފަންނުވެރި އަދި އުފެއްދުންތެރި ބައެއްގެ ގޮތުގަ ކަނޑައެޅުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދަވާ. ހަމައެހެންމެ ޒުވާނުންނަށް ދިމާވެފައިވާ އެކިއެކި މައްސަލަތަކަށް ހައްލު ހޯދުމަށްޓަކާ ވެސް ސަރުކާރުގެ ސިޔާސަތަށް ދަނީ އެކަށައަޅަމުން. ބޯހިޔާވަހިކަމާ އަދި ޒުވާނުންނަށް ދިމާވެފައިވާ އިޖްތިމާޢީ އެނޫން މައްސަލަތައް ވެސް، މަސްތުވާތަކެތީގެ މައްސަލަތައް ފަދަ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ ވެސް ގިނަ މަސައްކަތްތަކެއް ކަމާ ގުޅުންހުރި އިދާރާތަކާ ގުޅިގެން ސަރުކާރުން އަންނަނީ ކުރަމުން. އަދި ކުރިންވެސް ދެންނެވި ގޮތަށް ޒުވާނުން ބާރުވެރިކުރުމުގެ އިތުރުން އެ ވުޒާރާގެ މެންޑޭޓުގެ ތެރޭގަ މަޢުލޫމާތާ ފަންނު ވެސް އެބަ ހިމެނޭ. އެހެންކަމުން މި ދާއިރާތަކުން ވެސް ކުރެވުނު މުހިއްމު މަސައްކަތްތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލަމުން ގެންދާނަން. އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ޒުވާނުން ބާރުވެރިކުރުމާ މަޢުލޫމާތާ ފަންނާ ބެހޭ ވުޒާރާގެ ފަރާތުން ދެ ސްޓޭޓް މިނިސްޓަރުން. މިގޮތުން އަޅުގަނޑާ އެންމެ ކައިރިން މިންނެވީ ޢަލީ ޝައްމާން، އެއަށްފަހު ޢަބްދުއްލަތީފް އަޙްމަދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެބޭފުޅުންނަށް. ޝުކުރިއްޔާ. އަދި ހަމަ މިއާ އެކީގަ ފާއިތުވެދިޔަ 52 ހަފްތާގެ ތެރޭގަ ތިބޭފުޅުން ކުރެއްވި މަސައްކަތްތަކާ އަދި ހޯދި ކާމިޔާބީއަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި ވުޒާރާގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ އެންމެ މުހިއްމު އެއް ދާއިރާއަކީ ޒުވާނުން ބާރުވެރި ކުރުވުން. އަޅުމެންގެ އަދުގެ ޒުވާނުންނަކީ މުސްތަގުބަލުގެ ނުވަތަ މިއަދުގެ ޒުވާނުންނަކީ އަޅުމެން ގައުމު ހިންގުމުގެ އެންމެ މުހިއްމު އާރުކާޓީން. ޒުވާނުންގެ ސަބަބުން އަޅުމެންގެ މުޖްތަމަޢުގެ މި ކީ ނުވަތަ އަޅުމެންގެ އިޤްތިޞާދު ހަރުދަނާވެ، އަޅުމެންގެ ގައުމު ކުރިއަރައިގެން ދިޔުމުގެ މުހިއްމު ކަންކަން އޮތީ ޒުވާނުންނާ ގުޅިފަ. އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަވެސް ދަންނަވާލާ ހިތްވަނީ ކޮބައިތޯ ވުޒާރާގެ ފަރާތުން ފާއިތުވެދިޔަ 52 ހަފްތާގެ ތެރޭގަ ނުވަތަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ކުރެވުނު މަސައްކަތްތައް ސިފަކުރައްވާނެ ގޮތަކީ. ޝައްމާން ފުރަތަމަ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ. އަޅުގަނޑު ފަށާ ހިތްވަނީ ތަނެއް ތަހުޒީބުވެ، މަދަނީ ގޮތުން ކުރިއަރާ މިދަނީ އެތަނެއްގަ ކަމެއް ކުރެވޭނެ ސިއްހަތު ހުރި ދަރިން އުފެދިގެން ދެއްތޯ. އެގޮތަށް ބަލާއިރުގަ ސިޔާސީ ވާހަކައަކުން ފަށާނަން އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މި ސަރުކާރު، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރު އައުމާ ހަމަޔަށް ފާއިތުވި މާޒީގަ ފެނިގެންދިޔަ ވަރަށް ގިނަ ހަލަބޮލި މަންޒަރުތަކެއް ސިޔާސީ މައިދާނު. އެގޮތުން ބަލާއިރުގަ މި ރަށު އޮފީސް ތެރެއަށް މަސް ފާޓާ އެއްޗެހި އަޅާލުން ކަހަލަ އެހެންނޫންތޯ. މި ދަންނަވަން މިއުޅެނީ އިޖްތިމާޢީ ފޭރާން އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ތެރޭގަ، މި ރައްޔިތުންގެ ތެރޭގަ، މުޖްތަމަޢުގެ ތެރޭގަ ވީދެމުން ދިޔަ ޒަމާނެއް އަޅުގަނޑުމެން ތަޖުރިބާ ކޮށްފީމޭ. ކީއްވެގެންތޯ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރަށް ރައްޔިތުން ގެނައީ؟ ރައީސް އަރިހުން ރައްޔިތުން އެދުނު އެދުމަކީ އަޅުގަނޑުމެންނަށް މިހާރު ފުދިއްޖެ. އަޅުގަނޑުމެންގެ ދަރިން، އަޅުގަނޑުމެންގެ ޒުވާން ޖީލު، އަޅުގަނޑުމެން ސަލާމަތް ކުރަން ބޭނުމޭ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަވާލުވެވަޑައިގެން ދެއްވާށޭ. ދަންނަވަން މިއުޅެނީ މިއަދު އަޅުގަނޑުމެން މި ފާހަގަކުރާ 52 ހަފްތާއާ ހިސާބަށް އާދެވުނުއިރު، ބައެއް ކަންކަން އަޅުގަނޑުމެންނަށް މި ޖެހިފަ އޮތީ ސުމަކުން ފަށަން. އިނގޭތޯ؟ މިހާ ހިސާބަށް އައިއިރު އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ފޭރާމުގެ ބޮޑު ބައެއް ވީދި ގޮސްފަ ވަނީ. ޒުވާނުންގެ ތެރެއިން ގިނަ ބަޔަކީ، މިހާރުގެ ބަހުރުވައިން ދަންނަވާ ކަމަށް ވަންޏާ، އަދަބު އަޚްލާގުގެ ކޮންމެވެސް މިންވަރެއް ބީވެފަ ތިބި ބައެއް ގޮތުގަ ފާހަގަވެގެން އައީ. އެހެންވީމަ، މިއަދު މި ފެށޭ މަސައްކަތަކީ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން މި ފެށިގެން ކުރިއަށްދާ މަސައްކަތަކީ، އަޅުގަނޑު ދަންނަވާނީ އެ ހިސާބުން ފެށިގެން އެ ފޭރާން އަލުން އަޅުގަނޑުމެން އިޔާދަކޮށް، އެ އަޅުގަނޑުމެންގެ ޒުވާނުންނަކީ އަބުރުވެރި، ޢިލްމީ، ހުނަރުވެރި، ގާބިލު ބައެއްގެ ގޮތުގަ ހެދުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތުގެ ފެށުމެއް އިނގޭތޯ. ދެން، ޒުވާނުން ހާއްސަވެގެން ވަކި މިނިސްޓްރީއެއް އޮތުމުގެ މުހިއްމުކަން ފާހަގަކުރާއިރު، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މިވީ 52 ހަފްތާގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މިނިސްޓްރީން ކުރެވުނު އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ ކޮންމެ ދުވަހެއްގެ ނިސްބަތުން، މާނަޔަކީ 365 ދުވަސް ބަހާލީމަ ކޮންމެ ދުވަހެއްގެ ނިސްބަތުން ދުވާލަކު 10 ޒުވާނުންނާ އަޅުގަނޑުމެންނާ ބައްދަލު ކުރެވި، އެކި ދާއިރާތަކުން އަޅުގަނޑުމެންގެ ވުޒާރާ ހިންގާ އެކި އެކި ޕްރޮގްރާމްތަކުގެ ތެރެއިން، ތަޖުރިބާ ހާސިލް ކޮށްދެވިއްޖެ، ހިއްސާ ކޮށްދެވިއްޖެ، ހުނަރުތައް ދެވިއްޖެ. މާނަޔަކީ ޖުމްލަ 3740 ޒުވާނުން މިވީ 52 ހަފްތާގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެމީހުންނާ ބައްދަލުވެ، އެކި އެކި ޕްރޮގްރާމްތަކުގެ ތެރެއިން އެމީހުންނާ އެކީގަ ކުރިއަށް ދިޔުމުގެ ފުރުސަތު ފަހިކޮށްދެވިއްޖެ. އެހެންވީމަ އެއަށްވުރެ ބޮޑު ކާމިޔާބެއް ކޮބާތޯ؟ ދެން މީގެ އަނެއްފަރާތުން އޮތް ވާހަކައެއް ދަންނަވާލާ، ރާއްޖޭގެ މުޅި އާބާދީއަށް ބަލާއިރު ގާތްގަނޑަކަށް 40އަކަށް ޕަސެންޓަކީ ޒުވާނުން. މާލެ ސަރަހައްދުގަ 26އަކަށް ހާސް، އަތޮޅު ތެރޭގަ 27އަކަށް ހާސް، ޖުމްލަ 50 ހާހަށްވުރެ ބޮޑު އާބާދީއެއް އެބަ ޒުވާނުން. މާނަޔަކީ ޒުވާނުންނޭ ދިވެހިރާއްޖޭގެ މުސްތަގުބަލުގެ އުއްބައްތިއަކީ ދެއްތޯ؟ މުސްތަގުބަލު އޮތީ އެމީހުންގެ އަތްމަތީގަ. އެހެންވީމަ ޒުވާނުން އެކަމަކާގެން ނުކުންނަ ކޮންމެ ކަމެއްގަ ކާމިޔާބީ އޮތީ ހަމަ އެ ރައްޔިތަކަށް. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން މި ފެށި މަސައްކަތަކީ، މިއަދު މި ބިންގާ އެޅި މަސައްކަތްތަކަކީ، ހުނަރުތަކަކީ، އަދި ތައުލީމީ މަންހަޖުތައް އެގޮތަށް ބައްޓަން ކުރަމުން ގެންދިޔުމަކީ، މާދަމާ އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުން ވެސް އެކަން ފަޚުރުވެރިވާނެ މަސައްކަތްތަކެކޭ. އެއީ މިއަދުގެ މި ވާހަކަ އަޅުގަނޑު ދަންނަވާނީ. ލަތީފް ކޮބާތޯ މި ސިފަކުރައްވާނެ ގޮތަކީ ފުރަތަމަ އަހަރު؟ އަޅުގަނޑު ހަމަ ސްޓޭޖް ސައްމާނެ ވިދާޅުވި ގޮތަށް ފާހަގަކޮށްލާނީ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކީއްވެބާއޭ ޒުވާނުންނަށް ހާއްސަ މިނިސްޓްރީއެއް މި އުފެއްދެވީ. ކުރީގަ ޔޫތާ ސްޕޯޓްސް އެއްކޮށް އޮންނައިރުގަ، އޭގެ ދުވަސްތަކަކަށް ފަހުގަ ސީދާ ޒުވާނުން ހާއްސަކޮށްގެން މިފަދަ މިނިސްޓްރީއެއް އުފެއްދުމުގެ ބޭނުންފުޅަކީ ހަމަ ގައިމުވެސް ޒުވާނުން ބާރުވެރިކުރުން. ޒުވާނުންނަކީ ބޭނުންތެރި ބަޔަކަށް ހެދުން. ވަރަށް ގިނަ ޒުވާނުންތަކެއް އަޅުމެން އަމިއްލަ ނަފްސަށް ވެސް ބަލާލައިފިޔާ ފެންނާނެ އާވާރަވެގެން އުޅޭ ތަން، މަގު ކައްސާލަން އުޅޭ ތަން. އެއީ ގައުމެއްގަ ޒުވާނުން އެފަދަ ގޮތަށް އުޅޭ ކަމަށް ވަންޏާ ލިބޭނެ ވަރަށް ބޮޑު ގެއްލުމެއް. އެހެންވީމަ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައީސްކަމަށް ވަޑައިގެންނެވުމަށް ފަހުގަ އެންމެ ބޮޑަށް އިސްކަން ދެއްވި އެއްކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ޒުވާނުންނަކީ ހަރުދަނާ ބަޔަކަށް ހެދުން، ބާރުވެރި ބަޔަކަށް ހެދުން. ޒުވާނުން ބާރުވެރިކުރުމަށްޓަކާ ހަމައެކަނި އެއް ރޮނގަކުން އެތައް ރޮނގަކުން ކުރިއަށް ގެންދަން ޖެހޭ. އޭގެ ތެރޭގަ އެމީހުންނަށް މުސްތަގުބަލުގަ ކުރާނެ މަސައްކަތްތަކެއް ދަސްކޮށްދީ، ފަންނުވެރި ބަޔަކަށް ހަދާދީ، ބޭނުންތެރި ބަޔަކަށް ހަދާދީ، ބަޔަކު އަތުގަ ހިފައިގެން އެމީހުން ގޮވައިގެން އުޅޭނެ ބަޔަކު އެބަޖެހޭ ހާއްސަ ކުރަން. އެހެން ވެގެން މި މިނިސްޓްރީ އުފެދިފައިވެސް މިވަނީ ހަމަ ގައިމުވެސް. ދެން އަނެއްކޮޅުން އަޅުގަނޑުމެން ވެސް ހަމަ ހަގީގަތުގަވެސް ބަލާލާއިރުގަ ޒުވާނުންތަކެއް މަސައްކަތުގެ ދާއިރާއިން އަދި ކިޔަވާ ނިމިގެން ވެސް ބޭނުން ނެތި ގޮތުގައި އެހެން އުޅުމުގެ ސަބަބުން ނޭދެވޭ އެތައް ކަމެއް ކުރަމުން ކުރަމުން މި ދިޔައީ. މިއަދު އަޅުގަނޑު މިނިސްޓަރސް މަސައްކަތް ކުރައްވަނީ އެ ޒުވާނުންގެ ހައްގުގަ އެ ޒުވާނުންނަކީ ބޭނުންތެރި ބަޔަކަށް ހެދުމަށްޓަކާ. އެހެންވެ ފާއިތުވި 52 ހަފްތާ ތެރޭގަ ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް ކުރެވިފަ ހުރިކަން އަޅުގަނޑު ގަބޫލު ކުރަން. އޭގެ ތެރޭގަ އެ ޒުވާނުންނަކީ މާދަމާ ދެންމެ ޝައްމާން ވިދާޅުވި ފަދައިން އަޅުގަނޑު ކޮންމެ މީހަކީ ވެސް ޒުވާން ވެފަ އުމުރު ހަގުވަނީ، ދޮށީ ވަނީ. އެހެންވީމަ އެ ތަޖުރިބާ ކުރެވިފަ ހުރި ދުވަސްތަކުގެ ތެރޭގަ އަޅުމެންނަށް އަޅުމެންގެ ޒުވާން ދުވަސްވަރު އެ ވިސްނާ ވިސްނުންތަކާ އޭގެ ތެރޭގަ އަޅުމެން އެހެން ބައެއްގެ ބޭނުންތަކެއް އެބަ އަންނަކަން މައިންބަފައިން ވެސް އަދި ބަލަމާ ހިނގާ އިތުރު ރައްޓެހިން ވެސް މި ކޮންމެ ބަޔަކީ އެ ބަޔަކު ރަނގަޅު މަގަކަށް ގެންދާން ވެއްޖިއްޔާ، އެ މަގަކަށް ގެންދިއުމަށްޓަކާ ބޮޑު ދައުރެއް އަދާކުރާނެ ބައެއް. އެހެންވީމަ ސަރުކާރު މި ނިންމެވީ ބޮޑު ވުޒާރާއެއް ގޮތުގަ ތިމަންމެން އެފަދަ ވުޒާރާއެއް އުފައްދައިގެން އެ ވުޒާރާގެ ދަށުން މިފަދަ ކަންތައްތައް ކޮށްދޭނަމޭ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް މިހާރު ވަނީ ފެށިފަ ޒުވާނުންނަށްޓަކާ. ތި އިޝާރާތް ކުރެއްވި ޒުވާނުންނަށް ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވާ ވާހަކަ. އަދި ޒުވާނުން ކުރިއެރުމަށްޓަކާ ބާރުވެރި ކުރުމަށްޓަކާ ކަންކަން ކުރެވިދާނެ ކަމަށް ތި ބޭފުޅުން އިޝާރާތް ކުރީމަ، ކޮބާތޯ ޒުވާނުން ބާރުވެރި ކުރުމަށްޓަކާ ކުރެއްވި މަސައްކަތްތަކަކީ ފާއިތުވެދިޔަ ދުވަސްތަކުގެ ތެރޭގަ އެންމެ މުހިއްމު ކަންތައްތަކުގެ ގޮތުގަ؟ ވަރަށް މުހިއްމު ސުވާލެއް ތި. އިނގޭތޯ އަޅުގަނޑު ތި ސުވާލަށް އައުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުން. ރާއްޖޭގަ މި ސިސްޓަމް އިންތިޒާމް ކުރެވިފަ ހުންނަ ގޮތުން ކުރިންސުރެން ފެށިގެން ތައުލީމީ ނިޒާމް ފެށިގެން މިދަނީ. ތައުލީމީ ނިޒާމުގެ ތެރެއިން ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ ބޭރު ދުނިޔޭގެ ބައެއް ގައުމުތަކަށް ބަލާލައިފިއްޔާ، މިސާލަކަށް ޖަޕާނު، ކޮރެއާ، ނޫނީ އަދި ހިސާބުތަކަށް ބަލައިފިއްޔާ، ޕްރައިމަރީ އެޑިއުކޭޝަން ލެވެލުން ފެށިގެން ސިވިކް އެޑިއުކޭޝަނާ، މި ހުނަރު ދަސްކޮށްދިނުމުގެ ޕްރޮގްރާމްތަކާ، މިކަންކަން އަންނާނެ އޭގެ ތެރެއަށް ވަދެގެން. ރާއްޖޭގަ ތައުލީމީ ނިޒާމުގެ ތެރޭގަ މިދަނީ ޕްރައިމަރީ އެޑިއުކޭޝަން އަދި ސެކަންޑަރީ ނިންމާ ހިސާބަށް ދާއިރުގަސް އަދި އެ ހުނަރުތައް ދަސްވެ، އެ ހުނަރުވެރި ކުއްޖަކަށް ވުމުގެ ފުރުސަތު ވަރަށް ކުޑަކޮށް އޮންނާނެ. ދެއްތޯ؟ ދެން ގްރޭޑް 10 ނިމި ގްރޭޑް 12 ހިސާބަށް ދާން ބައެއް ހާލަތްތަކުގަ 3 މަސް، އަނެއްބައި ފަހަރު އެ ނަތީޖާ، ކުއްޖާގެ ނަތީޖާ ލިބޭ ގޮތަކުން އެ މުއްދަތު ދިގުވެގެން ވެސް ދޭ. 11 12 ކިޔެވުމުގެ ފުރުސަތު ނުލިބޭ ކުއްޖާ ޑިޕްލޮމާ ހިސާބަށް ދިޔުމަށްޓަކާ އެ ދޭތެރެ މެދުން އެ އަންނަ ހުސްކަން 2 އަހަރެއްހާ ދުވަހަށް ދެމިގެން ދޭ. ދަންނަވަން މިއުޅެނީ، އަޅުގަނޑުމެންގެ މި ސޮސައިޓީގަ މި ނިޒާމުގެ ތެރޭގަ އެބަ އޮވޭ ވަރަށް ބޮޑު ވެކިއުމެއް، ހުސްކަމެއް. ސްކޫލް ދައުރު ނިންމާފަ މަތީ ތައުލީމަށް ނޫނިއްޔާ މަސައްކަތުގެ މާހައުލަށް، ވަޒީފާގެ ބާޒާރަށް ނުކުތުމާ ދެމެދަށް. އެ ހުސްކަމުގެ ތެރޭގަ ގޯޅި އެޅިގެންދާ ޒުވާނުން ވަރަށް ގިނަވޭ. ކަންކަން މަތީގަ މަޑުކުރެވޭ ޒުވާނުން ވަރަށް ގިނަވޭ. ކީއްވެގެން އެހެން ވަނީ؟ އެކުދިންނަށް ކުރާނެ މަސައްކަތެއް ފެންނަން ނެތީމަ. ނެތީމަ. އެކުދިންނަށް ރަނގަޅު ގައިޑެންސެއް ދެވޭނެ ގޮތެއް ނެތީމަ. އެހެންވީމަ، މި ވުޒާރާގެ އެންމެ ބޮޑު އެއް ޒިންމާއެއް، އެންމެ ބޮޑު އެއް ވިސްނުމަކަށް ވޭ، މި ވެކިއުމް ފިލްކުރުން ވެސް. އިނގޭތޯ؟ އެގޮތުން އަޅުގަނޑުމެން މި ވޭތުވެދިޔަ 52 ހަފްތާ ހިންގާފަ ހުރި ބައެއް ޕްރޮގްރާމްތަކަށް ބަލާއިރުގަ، ވަޒީފާގެ މާހައުލުގަ ވަޒީފާގަ އުޅެމުން އިތުރު ތަޖުރިބާއާ ފުރުސަތުތައް، ހުނަރުވެރިކަން ދަސްކުރުމުގެ ޕްރޮގްރާމްތައް އެބަ ހިންގައިދެން. އެޔަށް އަޅުގަނޑުމެން މި ކިޔަނީ، އޭގެ ތެރެއިން އެއް ޕްރޮގްރާމަކީ ނެޝަނަލް އެޕްރެންޓިސްޝިޕް ޕްރޮގްރާމް. އެ ޕްރޮގްރާމުގެ ދަށުން މިހާރު އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 400އެއްހާ ޒުވާނުންނަށް ތަމްރީނު ދެވި، ތަޖުރިބާ ދޭ، ވަޒީފާ ހޯދުމުގެ ފުރުސަތު ފަހިކޮށްދެވިއްޖެ. ދެން މި އަތޮޅުތެރެއަށް އަމާޒުކޮށްގެން އެއްކަހަލަ ޕްރޮގްރާމްތައް އެބަ ހިނގާ. އެއީ ކޮމިއުނިޓީ އަޕްސްކިލިން ޕްރޮގްރާމްތައް. އެއީ ރަށްރަށުގަ، ވަކިވަކި ރަށްރަށުގަ އަޅުގަނޑުމެން ހިންގާ ޕްރޮގްރާމްތައް، ރަށު ފެންވަރުގަ އަދި އަތޮޅު ފެންވަރުގަ ކައުންސިލްތަކާ ގުޅިގެން، ރަށްރަށުގެ މި ޖަމިއްޔާ ޖަމާއަތްތަކާ ގުޅިގެން، ހުނަރު ދަސްކޮށްދިނުމަށް، އެ މަސައްކަތުގެ ދާއިރާއިން ކުރިއަށްދާން ބޭނުންވާ އެކި އެކި ރޮނގުތަކުން ފަހި ފުރުސަތު ހޯދައިދޭން. ހަމަ އޭގެ ތެރޭގަ އެބަ ހިމެނޭ އަންހެނުންނަށް ހާއްސަ ޕްރޮގްރާމް. މިދެންނެވި ޒުވާން އަންހެން ކަނބަލުންނަށް ހާއްސަ ޕްރޮގްރާމް. އަންހެން ބޭކަނބަލުންނަށް ކުރެވޭ މަސައްކަތްތަކުގެ ދާއިރާއިން ހުނަރުތައް އިތުރުކުރުމުގެ ޕްރޮގްރާމްތައް އެބަ ހިންގައިދެވޭ. ކޮމިއުނިޓީ އަޕްސްކިލިން ބަލާއިރު ގާތްގަނޑަކަށް 16 ރަށެއްގަ 380އަށްވުރެ ގިނަ ދަރިވަރުންނަށް، ޒުވާނުންނަށް ބައިވެރިވުމުގެ ފުރުސަތު ހޯދައިދޭ ޕްރޮގްރާމް ހިންގިއްޖެ. ދެން ހަމަ އެބަ ހިންގޭ އަލަށް ވަޒީފާއަށް ނުކުންނަ ޒުވާނުންނަށް އަމާޒުކޮށްގެން ޕްރޮގްރާމްތައް. އެ ވަޒީފާގެ ބާޒާރަށް ދަރިވަރުން ނުކުންނައިރުގަ، ވަޒީފާގެ ބާޒާރުގަ ހުންނާނެ ކަންކަމާ، ދިމާވާނެ ގޮންޖެހުންތަކާ، ވަޒީފާގަ އުޅޭއިރުގަ ގެންގުޅެންވީ އަޚުލާގީ މިންގަނޑުތައް، މިދެންނެވި އެ ވަޒީފާއަށް ޕްރިޕެއާ ކޮށްދިނުން. ދެއްތޯ؟ ގާތްގަނޑަކަށް 100 ވަރަކަށް ކުދިން މިދިޔަ 52 ހަފްތާގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ތައްޔާރު ކުރެވިއްޖެ. އެ ޒުވާނުން ބާރުވެރި ކުރުމުގެ މަސައްކަތް މިނިސްޓްރީގެ މެންޑޭޓުގެ މައިގަނޑު ބައިގެ ތެރޭގަ ހިމެނިފަ އޮތީމަ، ގަބޫލު ކުރައްވާ ރާއްޖޭގެ އެއްވެސް ޒުވާނެއް އަޅުގަނޑުމެން ބާކީ ނުކުރާނެ. އިނގޭތޯ؟ މި ޕްރޮގްރާމްތައް މިހެން ދާއިރުގަ އަޅުގަނޑުމެން ކުރިއަށް ހުރީ އަދި މިއަށްވެސް މާ ފުޅާ، މާ ބޮޑަށް ޒުވާނުން ބައިވެރި ކޮށްގެން ކުރިއަށް ގެންދާނެ ޕްރޮގްރާމްތައް. ދެންމެ އަޅުގަނޑުމެން ފާހަގަކުރީ މައިގަނޑު ގޮތެއްގަ ތަމްރީނާ ތަޖުރިބާޔާ ހުނަރާ، މި ދާއިރާތަކުގެ ޕްރޮގްރާމްތަކުގެ ވާހަކަ. އޭގެ އިތުރުން މިހާރު އެބަ ހިނގާ މި ހުނަރުވެރިކަމާ އާޓްސް، މާނައަކީ ފަންނާ ހުނަރުވެރިކަން ދަސްކޮށްދިނުމުގެ ސެޓްފިކެޓް ލެވެލް 3ގެ ކޯސް ވެސް. ހަމަ އެގޮތަށް މި ހިނގަމުން އެބަދޭ ޒުވާނުންނަށް އަމާޒުކޮށް ފަންނީ، އެކި އެކި ފަންނީ ހަރަކާތް ދަސްކޮށްދިނުމުގެ ޕްރޮގްރާމްތައް. ހަމަ އެގޮތަށް އެ ކުދިންގެ ހުރި ހުނަރުތައް، މާނައަކީ ޒުވާނުންގެ ހުރި ހުނަރުތައް ޝޯކޭސް ކުރެވޭނެ ޕްލެޓްފޯމްތައް އުފައްދައިގެން އެ ޕްލެޓްފޯމްތަކުގަ ހަރަކާތްތެރިވުމުގެ ފުރުސަތު ލިބިގެން އެބަދޭ. އެ ފުރުސަތު އެބަ ހޯދައިދެވޭ. ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭނެ އާޓް އެގްޒިބިޝަންސް ދެއްތޯ؟ އާޓް އެގްޒިބިޝަންސްތަކަކީ ވެސް މި ޒުވާނުން ވަރަށް ބޮޑަށް ޝައުގުވެރިކަން ހުންނަ ދާއިރާއެއް. މިހާތަނަށް އަޅުގަނޑުމެންނަށް ހަތް އެގްޒިބިޝަން ބޭއްވިއްޖެ. އެކި އެކި ތީމްތަކުގަ. އެތަންތަނަށް މި ވަޑައިގެންނެވި، އާޓް އެގްޒިބިޝަންތައް ބަލަން ވަޑައިގެންނެވި ބޭފުޅުން، ބައްލަވަން ވަޑައިގެންނެވި ބޭފުޅުން އަދަދު ބަލާއިރު 4000 މައްޗަށް ކައުންޓް ނަމްބަރސް އެބަހުރި، އަދަދުތައް އެބަހުރި. އެ ތަނުގަ ޝޯކޭސް ކުރި ޒުވާނުންގެ ފަންނު، ޒުވާނުންގެ ކުރެހުންތައް، އާޓްތައް، އެ ހުށަހެޅުންތައް، އެއީ ވަރަށް ތަފާތު ވިސްނުންތަކެއް އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢަށް ބޭނުންވާ އުފެއްދުންތެރި ޚިޔާލުތައް އެ ފަދަ މި ޕްރޮގްރާމްތަކުގެ، އެފަދަ އެގްޒިބިޝަންސްތަކުގެ ތެރެއިން އާދޭ. އެއީ އަޅުގަނޑުމެން މި ދެކެން ބޭނުންވާ މާދަމާގެ ޖީލަކީ، މާދަމާގެ މުސްތަޤްބަލަކީ. އަޅުގަނޑުމެންގެ މުޅި މި ޒުވާން ޖީލު އެ ނިޒާމުގެ ތެރެއިން ވަށާ ޖެހޭ ގޮތަށް ގެންދެވިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑު ގަބޫލުކުރަނީ މުސްތަޤްބަލު އުޖާލާއެއް. އަޅުގަނޑު ހިތުން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވިސްނުންފުޅަކީ ވެސް ޒުވާނުންގެ ޝާމިލްވުން އޮވެގެން، ޒުވާނުން ބާރުވެރި ކޮށްގެން ކުރިއަށް ދާ ސަރުކާރެއް ހިންގެވުން. އޭގެ ވަރަށް ބޮޑު މިސާލެއް ޔޫތު އެޑްވައިޒަރސް ބޯޑެއް އުފައްދާ ސީދާ ޒުވާނުންގެ ބަސް ރައީސުލްޖުމްހޫރިއްޔާ ހިސާބަށް ފޯރާނެ މަގު އޮތީ ފަހިކޮށްދެއްވާފަ. 15 މެމްބަރުންގެ، 15 ޒުވާނުން ހިމެނޭ އެޑްވައިޒަރސް ޕެނަލްއެއް. އެހެންވީމަ، މި ސަރުކާރަކީ ޒުވާނުން ބާކީ ކުރާނެ ސަރުކާރެއް ނޫން. އެއްވެސް ޒުވާނެއް ބާކީ ނުވާނެ އިނގޭތޯ. އަދި ކީއްތޯ ފާހަގަކުރައްވާނެ ގޮތަކަށް މި ސަރުކާރުގެ ނިންމުންތަކުގަ، ސަރުކާރުން ކަނޑައަޅާ ސިޔާސަތުގަ ޒުވާނުންގެ ދައުރު ކިހާވަރަކަށް އޮންނަން ޖެހޭތޯ، ކިހާ މުހިންމު ކަމެއްތޯ؟ އާދެ، އަނެއްކާވެސް ހަމަ ޝަމްއާން ފާހަގަކުރި ގޮތަށް ސަރުކާރުން ވަރަށް ބޮޑަށް ގަބޫލު ކުރާތީ ނުވަތަ ރައީސް މުޙައްމަދު މުޢިއްޒު، ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަރަށް ބޮޑަށް ބޭނުންވެ ވަޑައިގަންނަވާތީ ހަމަ ގައިމުވެސް ޕްރެޒިޑެންޝަލް އެޑްވައިޒަރީ ބޯޑެއް އުފައްދަވާފައި ވަނީ. އޭގެ ހިމެނިފައި ވަނީ ހަމަ ހުސް ޒުވާނުން، 15 ޒުވާނުން. އޭގެ ތެރޭގައި ޔުނިވަރސިޓީތަކުގަ ކިޔަވާ ދަރިވަރުން ތެރެއިން ޖަމިއްޔާތަކުގެ ރައީސުންނާ މިފަދަ ހަމަ ވަރަށް ފުންނާބު އުސް ކުދިންކޮޅެއް ހިމެނިފައި ވަނީ. އޭގެ ބޭނުމަކީ ތި ވިދާޅުވި ގޮތަށް ޒުވާނުންނާ ސަރުކާރާ ގުޅިގެން ކުރާ ކަންތައްތަކުގަ ޒުވާނުންގެ ޚިޔާލާ މަޝްވަރާ ސީދާ ރައީސަށް އެރުވުން. އަދި އޭގަ ސަރުކާރު ހިންގުމުގެ ކަންތައްތަކުގައި ވެސް ރައީސް އެ ބޭފުޅުންނާ ބައްދަލު ކުރައްވާ ނޫނީ އެ ބޭފުޅުންގެ މަޝްވަރާ ހޯއްދަވައިގެން ސިޔާސަތުތައް ކަނޑައަޅުއްވާ ކުރިއަށް ގެންދެވުން އެއީ ރައީސް ނިންމަވާފައިވާ ގޮތަކީ. އެހެންވީމަ ވަރަށް ބޮޑު ބައެއް ހަގީގަތުވެސް އޮތީ އޭގެ ތެރެއިން ވެސް ހާއްސަ ކުރައްވާފަ. ދެން އޭގެ އިތުރުން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން ފުރަތަމަ އަޅުމެންގެ މި ވުޒާރާއަކީ ހަމައެކަނި ޒުވާނުން ބާރުވެރިކޮށް އެކަންޏެއް ނޫން. އެއްފުރާޅު ދަށުގައި އެބައޮތް ޖަމިއްޔާތަކާ ބެހޭ، މީޑިއާ ގުޅުން، ގައުމީ ކުތުބުޚާނާ، ގައުމީ އަރުޝީފް، އެންސީއޭ، އެމްބީސީ، އަދި ނެޝަނަލް އާޓް ގެލެރީ މިފަދަ އެތައް މުއައްސަސާއެއް ހިމެނިފައި ވަނީ. އެހެންވީމަ ތަފާތު ދާއިރާތަކުން މިދަނީ އެއް އަމާޒަކަށް، އެއީ ސަރުކާރުން ވެސް ބޭނުންވާ ފަދަ ހުނަރުވެރި ފަންނީ ގާބިލް ބަޔަކު ރާއްޖެ އުފެއްދުން. އޭތެރޭގަ ހާއްސަކަމެއް ދެވެނީ ޒުވާނުންނަށް. އެގޮތުން މިސާލަކަށް މިހާރު މި ޒަމާނަކީ ޑިޖިޓަލް ޒަމާން ކަމަށް ވާތީ މިހާރު ވެސް ވުޒާރާ ފަރާތުން ކޯޑިން ދާއިރާއިން ދިވެހި ޒުވާނުން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމްތަކެއް ވެސް ހިންގާފި. އޭގެ ތެރޭގަ ގާތްގަނޑަކަށް 52 ސެޝަނަކަށް ޔޫތު ހެކަތަ ނަމުގަ ދެ އިވެންޓެއް ކުރިއަށް ގެންގޮސް 134 ބައިވެރިން އޭގެ ހެކަތަ އަނެއް ބައިގަ 250 ޒުވާނުން ބައިވެރިވެގެން އޭގެން ތަމްރީނު ހޯދައިފި. އެހެރީ މުސްތަގުބަލުގަ އަމިއްލަ މަސައްކަތެއް ކޮށްގެން ވެސް އާމްދަނީ ހޯދޭނެ، އަދި ގައުމަށް ވެސް ވަރަށް ބޭނުންތެރި ކަންތައްތަކެއް އެ ބޭފުޅުން އެ ޒުވާނުން ފަރާތުން ހޯދިދާނެ ކަންތައްތައް. އޭގެ އިތުރުން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ފަންނުވެރިކަން ކުރުމަށްޓަކާ ދެންމެ ވިދާޅުވި އެމްކިއު އެޕްރޫވް އެ ސެޓްފިކެޓަކީ ސަރުކާރު ގަބޫލުކުރާ ސެޓްފިކެޓެއް ދެވޭ ކުރެހުމާ ފަންނީ ކަންތައްތައް ދަސްކޮށްދޭ ކޯސްތަކެއް ވެސް ކުރިއަށް އެބަ ގެންދޭ. އޭގަސް ވަރަށް ޒުވާން ބައިވެރިވޭ، އެކަން ވެސް ހަމަ މިހާރު އެބަ ކުރިއަށްދޭ. ހަގީގަތުގަ މި ކޮންމެ ކަމަކީ ވެސް މާދަމާ އެ ކުދިންނަކީ ބޭނުންތެރި ކުދި ބަޔަކަށް ހެދުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކެއް. އެހެންވީމަ އެއީ ޒުވާނުން ބައިވެރިކުރުމުގަ އެކި ދާއިރާތަކަށް ވިސްނައިގެން ކުރިއަށް ގެންދާ ކަންތައް. ހަމައެކަނި ކުޅިވަރެއް ވެސް ނޫން، ހަމައެކަނި ކުރެހުމެއް ވެސް ނޫން. މީގެ ތެރޭ ހުރި ޖަމިއްޔާތަކާ ގުޅިގެން ވެސް އަދި ދީނީ ކަންތައްތަކާ ވެސް އެ ބަޔަކީ ކޮންމެ ގޮތަކަސް ނިމިގެން ދާއިރުގަ ސަރުކާރުން އެ ބޭނުންވާ ފަރާތްތަކީ ޒުވާނުންނަކީ ގައުމަށް މިއަދު ބޭނުންތެރި ބައެއްކަން ހެދުމަށް މި ކުރާ މަސައްކަތްތަކެއް. ހަގީގަތުގަ ވަރަށް ބޮޑު މަސައްކަތެއް މީ. އަދި ކިރިޔާ މި ފެށުނީ. އަދި ކަންކަން ބަލާފިއްޔާ ޔޫތު މިނިސްޓްރީއަކީ ހަމަ ވަރަށް ޅަފަތުގަ މިނިސްޓްރީއެއް. މި އަހަރު މިދިޔަ ރިޔާސީ ދައުރަށް ފަހުގަ ފުރަތަމަ ޔޫތު މިނިސްޓްރީ ގޮތުގަ އުފެދިގެން އައި. އެހެންވީމާ ދަތިތަކެއް ވެސް އެބަހުރި. އެއީ ކުޑަކުޑަ ބަޖެޓަކުން ފެށިގެން މި އައީ ވެސް. ބަޖެޓަކީ ވެސް އަމިއްލަ ސަރުކާރުގެ ދައުރެއް އޮވެގެން ފާސްކޮށްފައި ބަޖެޓަކަށް ނުވާތީ ވަރަށް ކުޑަކުޑަ އެއްޗެއް ބަޖެޓުގަ ވެސް އޮތީ. އަދި ތިބުމު ކަންތައްތަކު ވެސް ދަތިތަކެއް އެބަހުރި. އެހެންވީމަ އެންމެ ބާރު ސްޕީޑުގަ އަދި ނުދެވުނަސް ވެސް މިހާރު މަސައްކަތް މި ދާގޮތުން ވެއްޖެ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ހަތަރު އަހަރު މި ވާހަކައަކީ ހިމެނިގެން ދާނީ ޒުވާނުންނަށް އެއީ ގައުމަށް ބޭނުންތެރި ބައެއްކަން ދައްކަވާދޭނެ ދުވަސްތަކެއް ގޮތުގަ ފާހަގަކުރާ އެއްޗެއް އިތުރުކޮށްލަން. އިނގޭތޯ މިހާރު އަޕްސްކިލިން ޕްރޮގްރާމް، އެއީވެސް ސެޓްފިކެޓް ލިބޭ ޕްރޮގްރާމެއް މި އަތޮޅުތެރޭގަ ހިންގާ. ހަމަ އެގޮތަށް މި އިންސެންޓިވްއެއް ވެސް އެބަ ދެވޭ ޕްރޮގްރާމުގަ ބައިވެރިވާ ފަރާތްތަކަށް. އެ ޕްރޮގްރާމުގަ ބައިވެރިވުމާ އެކީ ސެޓްފިކެޓުގެ އިތުރަށް އިންސެންޓިވްއެއް އެބަ ދެވޭ. ދެން އެ ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެންގެ ވުޒާރާއަކީ ޒުވާނުންގެ ވުޒާރާ، ޒުވާން ވުޒާރާއެއް މީ އިނގޭތޯ. އަލަށް ވުޖޫދުވި ވުޒާރާއެއް. އެހެންވީމަ، ޕޮލިސީތަކާ، ގައިޑްލައިންތަކާ، މިދެންނެވި ޒުވާނުންނަށް ބޭނުންވާ ގޮތަށް ޒުވާނުންގެ ބައިވެރިވުމާ އެކީގަ އުފައްދަން ޖެހޭ. އެ މަސައްކަތް މިހާރުވެސް ހިނގަމުންދޭ. ލަތީފަކީ އެ މަސައްކަތް ކުރެއްވުމުގަ އެންމެ އިސްކޮށް އުޅުއްވާ އެއްބޭފުޅެއް. އެހެން ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. ދެން އެ ފާހަގަކުރެއްވި ގޮތަށް މި މިނިސްޓްރީއަށް މިވަގުތާ ހިސާބަށް އައިއިރުގަ ދިމާވި އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކަށް ވީ، މިނިސްޓްރީގެ ދަށުގަ ޒުވާނުންގެ ހަރަކާތްތައް ހިންގާނެ ވަސީލަތްތައް މަދުވުން. އިނގޭތޯ؟ ކުރީގެ ޔޫތާ ސްޕޯޓްސްއާ އެއްކޮށް އިންއިރުގަ އަތޮޅުތެރޭގަ ހުރި ކޮމިއުނިޓީ ސެންޓަރ ފަދަ ތަންތަން ހުރީ ސްޕޯޓްސް މިނިސްޓްރީގެ ދަށުގަ. އެހެންވީމަ ޔޫތު މިނިސްޓްރީގެ ދަށުގަ އެފަދަ އިމާރާތެއް ނޫނީ އެފަދަ ވަސީލަތެއް ނެތުމުގެ ދަތިކަމާ ހުރެ އަޅުގަނޑުމެންނަށް ގިނަ ޕްރޮގްރާމްތައް ހިންގުމުގަ މިދެންނެވި ހިންގަން ބޭނުންވި ބާރުމިނުގަ ހިންގުމުގެ ފުރުސަތުތައް ހަނިވެގެން ދިޔަ. އެހެންނަމަވެސް، ކުރިއަށް އޮތް ތަނުގަ، ކުރިއަށް އޮތް އަހަރު، މިހާރު މި ހިނގާ ފެށި އަހަރުގަ، އިންޝާﷲ، ވަސީލަތާ އެކީގަ ރަނގަޅު މަސައްކަތްތަކެއް ޒުވާނުންނާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭނެ. ތިދެންނެވި ގޮތަށް ހަމަ ޒުވާން ވުޒާރާ ދެއްތޯ؟ މީގެ ކުރިން އޮންނަނީ ކުޅިވަރާ އެކުގަ. އެހެންނަމަވެސް މިހާރު މިއޮތީ ޒުވާނުން ވަކި ވުޒާރާއެއް ގޮތުގަ. ހަމަ ޒުވާން ވުޒާރާގެ ކަނޑައަޅާ ސިޔާސަތަކީ ހަމަ ޒުވާނުންނަށް އެންމެ ރަނގަޅު ޒުވާނުން ބާރުވެރި ކުރުވާނެ، އަދި ޒުވާނުންނަށް އިތުރު ފުރުސަތުތައް ފަހިވާނެ، މި ޒުވާން ސިޔާސަތަކަށް ވެސް ހަމަ ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަޅުގަނޑު އަދި ލަތީފް ހަމަ އިޝާރާތް ކުރައްވާފި ވުޒާރާގެ މެންޑޭޓުގެ ތެރޭގަ ހިމެނޭ އެއް ކަމެއް މި ކްލަބް ޖަމިއްޔާތައް ދެއްތޯ؟ ކްލަބް ޖަމިއްޔާތަކަށް ބަލާލާއިރުގަ މި އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ހަރަކާތްތެރި ބައެއް، ހާއްސަ ގޮތެއްގަ އަތޮޅުތަކުގަ ދެއްތޯ؟ އަތޮޅުތަކުގެ ކޮންމެ ރަށެއްގަ ކަހަލަ ގޮތަކަށް ކްލަބް ޖަމިއްޔާތައް ވަރަށް ހަރަކާތްތެރިކަމާއެކީ އިޖްތިމާޢީ އެކި އެކި ހަރަކާތްތައް އެބަ ހިންގާ. ކްލަބް ޖަމިއްޔާތައް ބާރުވެރި ކޮށްގެން ރަށްރަށުގެ ކަންކަން އިތުރަށް ހުރި މައްސަލަތައް ހައްލު ކުރުމާ ރައްޔިތުންނަށް އެކި އެކި ޕްރޮގްރާމްތައް ހިންގާގެން ރައްޔިތުންނަކީ ވަރަށް ހުނަރުވެރި ބައެއް ގޮތުގަ އެބަ ކުރިއަރުވާ ވަރަށް ހަރަކާތްތެރި ޖަމިއްޔާތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަހުރި. އަޅުގަނޑު އެހެންވީމަ މި ކްލަބް ޖަމިއްޔާތަކީ މިހާ މުހިއްމު ބައެއް، ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ރަށްރަށުގެ މުހިއްމު ބަޔަކަށް ވީ ހިނދުގަ ކުލަބް ޖަމިއްޔާތައް ބާރުވެރި ކުރުމަށްޓަކާ ނުވަތަ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ ކޮބައިތޯ ކުރައްވާ މަސައްކަތެއް ކުރި؟ އާދެ، މިހާރު ކުލަބް ޖަމިއްޔާތަކީ ހަގީގަތުގަ، މަދަނީ ޖަމިއްޔާތަކީ ހަގީގަތުގަ ގައުމެއް ކުރިއެރުމަށްޓަކާ އެހީތެރިވެދޭން ތިބި ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ބައެއް. އެ އަމިއްލަ އިސްނަގައިގެން ތިމަންނަމެން ބޭނުމޭ. ރަށެއްގަ ވެއްޖެ ރަށުގަ މިހުރި ކަންތައްތައް ތިމަންނަމެން އިސްނަގައިގެން މި ކަންތައްތައް ކުރަން ބޭނުމޭ ކިޔާފަ، ޖަމިއްޔާ އުފައްދައިގެން މަސައްކަތް ކުރާ، ހިލޭ ސާބަހަށް މަސައްކަތް ކުރާ ބައެއް ދެއްތޯ؟ އެހެންވީމަ ޖަމިއްޔާތަކީ އޭގެ ޒާތުގަ ފުޅާ ދާއިރާއެއްގަ އެމީހުންނަށް ބޭނުންވާ އެކި އެކި އެހީތައް ފޯރުކޮށްދިނުމަށްޓަކާ ޔޫތު މިނިސްޓްރީގެ ފަރާތުން ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް މިހާތަނަށް ވެސް ކުރައްވާފަ އެބައޮތް. އޭގެ ތެރޭގަ ގާފް އަލިފް އަތޮޅުގަ ބޮޑު ސިނގާ މަހާސިންތާއެއް ބާއްވާފައި ހުރިހާ އެ ދާއިރާގެ އެކި ރަށްރަށުން 60 ބައިވެރިން ބައިވެރިވެގެން. އޭގެ އިތުރުން ވެސް މާލޭގަ އެކި ކަހަލަ މި ބައްދަލުވުންތައް ބާއްވާ ޖަމިއްޔާތަކާ ގުޅުން ބަހައްޓައިގެން އެމީހުންގެ ކަންތައްތަކާ މަޝްވަރާ ކުރެވެމުން ދަނީ. ހަގީގަތުގަ މި ކޮންމެ ބައްދަލުވުމަކުން އަޅުގަނޑުމެންނަށް އެ ޖަމިއްޔާތަކަށް ބޭނުންވާ އެތައް ކަމެއް އޮޅުން ފިލައިގެންދޭ. އަދި މި ފަރާތުން ދެ ފަރާތުން މަޝްވަރާ ކުރީމާ، ދެ ފަރާތުން ކޮށްދޭނެ ކަންތައްތަކެއް ވެސް ކަނޑައެޅިގެންދޭ. އަދި އަޅުގަނޑާ ޝައްމާން ވެސް އެއްފަހަރު ވެސް ހަމަ ބައްދަލު ކުރިން ހަމަ ޓުއަރިސްޓް ރިސޯޓެއްގަ މަސައްކަތް ކުރަމުންދާ ބަޔަކު އުފައްދައިގެން އުޅޭ ޖަމިއްޔާއެއް. އެމީހުންގެ ވެސް ވަރަށް ގިނަ އުއްމީދުތަކެއް އެބަހުރި. އެމީހުން ވެސް ބޭނުންވަނީ އެމީހުންގެ ފަރާތުން ތިމާވެއްޓަށާ މީހުން ހުންނަ ކަންތައްތަކަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން. އެހެންވީމަ ޖަމިއްޔާތަކަށް ވަރަށް ބޮޑު ހާއްސަކަމެއް މި މިނިސްޓްރީން ދެއްވާފަ އެބަހުރި. މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ރާއްޖޭގެ ރަޖިސްޓާޑް އެބައޮތް 3500 ޖަމިއްޔާ. އެވަރުވެސް ގިނަ އިނގޭތޯ. އެހެންނަމަވެސް ހަރަކާތްތެރިކަމަށް ފާހަގަ ކުރެވެނީ ކޮންމެސް ޒާތެއްގެ ހަރަކާތެއް ހިންގާ ކަމަށް 700އެއްހާ ޖަމިއްޔާ އެބައޮތް. އެއީ ކުޅިވަރު ޖަމިއްޔާތައް ވެސް ހިމެނޭ ގޮތުން. ދެން ޖަމިއްޔާތަކުގެ ވާހަކަ ފާހަގަކުރެއްވީމަ، މި އަޅުގަނޑުމެންގެ ވުޒާރާއިން ދާދި އިހަށްދުވަހު މި ނިންމީ ގްރާންޓް ޕްރޮގްރާމެއް. އެ މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ޕްރޮގްރާމެއް. ޖުމްލަ 25 ޖަމިއްޔާއަކަށް އެހީތެރިކަން ދެވުނުއިރު އޭގެ ތެރެއިން 16 ޖަމިއްޔާއަކަށް ފައިސާގެ އެހީ، ސީދާ ފައިސާގެ އެހީ ވަނީ ދެވިފަ. ބާކީ ޖަމިއްޔާތަކަށް ތަކެއްޗާ ވަސީލަތްތަކާ އެހެނިހެން ގޮތްގޮތުން އެހީތެރިކަން ޖުމްލަ 25 ޖަމިއްޔާއަށް ވަނީ ފޯރުކޮށްދެވިފަ. އެއީ 3 ލައްކަ ރުފިޔާ ކެޕްކޮށްފަ އަޅުގަނޑުމެން ފެށި ގްރާންޓް ޕްރޮގްރާމް. އިރާދަކުރެއްވިއްޔާ އަންނަ އަހަރު އެ ޕްރޮގްރާމް އެއަށްވުރެ ވަރުގަދަވާނެ. އަޅުގަނޑު ހިތުން ލިބޭ އެއްޗެއްވެސް ބޮޑު ކުރެވޭނެ އަޅުގަނޑުމެންނަށް. އަދި ޖަމިއްޔާތަކުގެ އަދަދުވެސް ގިނަ ކުރެވޭނެ. ދެން ފާހަގަކޮށްލަން މި ޖަމިއްޔާތަކުގެ ވާހަކަ މެންޝަން ކުރެއްވީމަ، ފާހަގަ ކުރެއްވީމަ، ރާއްޖޭގެ މި ރަޖިސްޓްރީ ކުރެވިފައި ހުރި ގިނަ ޖަމިއްޔާތަކުގެ ވިސްނުން ބޮޑަށް ހުންނަނީ ކުޅިވަރު ކޮންމެވެސް ހަރަކާތެއް ހިންގަން، އެހީތެރިކަން ހޯދަން. އިނގޭތޯ؟ އެގޮތުން ބަލާއިރު މި ބަށި މުބާރާތެއް ނޫނީ ހޭންޑްބޯލް ނޫނީ ފުޓްސަލް ކަހަލަ. މި އަޅުގަނޑުމެންނަށް ފާހަގަވީ ޖަމިއްޔާ، މި ދެން މި އަޅުގަނޑު މި ކިޔޭ ނަމްބަރސް. ގާތްގަނޑަކަށް 700އެއްހާ ޖަމިއްޔާ އެކްޓިވްކޮށް އެބަ އޮތޭ. މި ޖަމިއްޔާތައް ބާރުވެރި ކުރުމަށްޓަކާ، ކުރުވުމަށްޓަކާ ކުރިން ނެތޭ މާ ބޮޑު އިދާރީ މަސައްކަތްތަކެއް އެމީހުންނާ އެކު ކުރެވިފައި. މާނަޔަކީ ހަމައެކަނި ކުޅިވަރެއް ނޫން ދެއްތޯ ޖަމިއްޔާތަކުގެ މައިގަނޑު ދައުރަކަށް ވާންވާ. ކުޅިވަރުވެސް ކުޅެންވާނެ. އިޖްތިމާޢީ އެހެން މަސައްކަތްތައް ވެސް ކުރަންވާނެ. އަދި އުފެއްދުންތެރި ޚިޔާލުތައް ވެސް ގެންނަންވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިނިސްޓްރީއަށް ފާހަގަ ކުރެވުނު އެއްކަމެއް އެއީ ޕްރޮޕޯސަލް ލިޔުމުގެ ހުނަރު ޖަމިއްޔާތަކަށް ކޮންމެހެން ބޭނުންވޭ. އެހީތެ ބައިވަރު ޑޯނަރސް އެބަހުރި. ރާއްޖެއާ ރާއްޖޭން ބޭރުގަ އެކި އެކި ފަރާތްތައް އެބަހުރި. އެ ފަރާތްތަކާ ހިސާބަށް މި ދާން ޖެހެނީ އެހީ ލިބޭނެ ރަނގަޅު ޕްރޮޕޯސަލް ހިފައިގެން. އެ ޕްރޮޕޯސަލްގަ އޮންނަންވާނެ އެހީ ބޭނުންވާ އެ ކަމަކާ އެއީ ޑިވެލޮޕްމަންޓް ގޯލްސްއާ ވެސް ދިމާވާ ގޮތަށް އޮތް ހުށަހެޅުމެއް ތޯޔާ މި ކަންކަމަށް ބަލާނެ އެހީ ދޭ ފަރާތަކުން. އެހެންވީމަ މިނިސްޓްރީން މިހާރު އަޅުގަނޑުމެން ފަށައިފިން ޕްރޮޕޯސަލް ލިޔަން ދަސްކޮށްދިނުމުގެ އެ ހުނަރު އިތުރުކޮށްދިނުމުގެ ޕްރޮގްރާމެއް ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ ޖަމިއްޔާތައް ބާރުވެރި ކުރުވުމަށް މި ހިންގޭ ހަރަކާތް ވެސް ކުރިއަށް އޮތްތާނގަ ވަރަށް ބޮޑުތަނުން ވަރުގަދަވެގެން ދާނެ، ފުޅާވެގެން ދާނެ. ޖަމިއްޔާތަކުގެ ހަރަކާތްތައް ރާއްޖޭގެ އެތަން މިތަނުން ފެންނާނެ. ދެން ލަތީފް ފާހަގަކުރެއްވި ގޮތަށް ޖަމިއްޔާއެއް މި ހަދަނީ މައިގަނޑު އާންމު ގޮތެއްގަ ރައްޓެހި ކުދިންކޮޅެއް، ތިން ހަތަރު ކުއްޖަކު ރަށުގެ ތަރައްގީއަށް ނޫނިއްޔާ އިޖްތިމާޢީ ކަމަކަށް ނަމަވެސް، ނޫނިއްޔާ އަދި ކުޅިވަރު ކަމަކަށް ނަމަވެސް، އެ އުފަންކުރާ ޚިޔާލަކާ އެކީގަ ދެއްތޯ؟ އެ ޚިޔާލު ތަރައްގީ ކުރަން ބަޔަކު އެހީތެރިވެ ދިނީމަ އެ ޚިޔާލު ތަރައްގީ ވަނީ. އެއީ ލެޕްޓޮޕެއް ދީގެން ވިޔަސް ނޫނިއްޔާ އަދި އިށީންނާނެ ގޮނޑި މޭޒު ދީގެން ކަމަށް ވިޔަސް، އޮފީސް ސްޕޭސެއް ޕްރޮވައިޑް ކޮށްދީގެން ކަމަށް ވިޔަސް ނޫނިއްޔާ އެމީހުންނާ މަސައްކަތް ކުރެވޭނެ އެހެން ފަހި މާހައުލެއް ގާއިމް ކޮށްދީގެން ކަމަށް ވިޔަސް. އެކަން ކުރީގަ ކުރެވިފައެއް ނެތޭ. އަޅުގަނޑުމެން މިހާރު މި ފެށީ އެ މަސައްކަތް. އެހެންވެ އަޅުގަނޑު މި ދެންނެވީ ބައެއް ކަންކަން އަޅުގަނޑުމެން ސުމަކުން ފަށައިފީމޭ. އެހެނަސް ބައެއް ކަންކަން އެބަހުރި ދެމެމުން އަންނަ ކަންކަން. އެކަންކަން އަޅުގަނޑުމެން ހަމަ މި އިތުރަށް ރަނގަޅު ކުރަމުން ކުރިޔަށް ގެންދާނެ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަ މައުލޫމާތު ހިއްސާކޮށްލަމުން މިދަނީ ޒުވާނުން ބާރުވެރިކުރުމާ މައުލޫމާތާ ފަންނާ ބެހޭ ވުޒާރާއިން ކުރަމުން އަންނަ މުހިއްމު މަސައްކަތްތައް، ޚާއްޞަ ގޮތެއްގަ ފާއިތުވެދިޔަ 52 ހަފްތާގެ ތެރޭގަ ކޮށްފައިވާ ކަންކަން. އަދި ކުރިއަށް ވެސް މުހިއްމު މައުލޫމާތުތަކެއް އެބަހުރި ނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އެދުވަސް މިއޮށް އައީ. ލިބެ، ލިބެ. ފޯނުގައި މުޅި ހަޔާތާ ނެޓުން ގުޅިލަނީތަ ކޮން މީސްއަކީ؟ މޭޒުގަ އެ ފެށި ގޭމުގަ ކުޅުނު ސްޕީޑުގަ އެ ޕަބްޖީގަނޑާ. ސްނެޕް ކުރޭ އެ ސަކަ މީމްތަކާ އެ ފުރި ފީޑުގަ އެ ޓިކްޓޮކު ފުރާ އެ ފިޓު ޗެކުތަކާ ވެ އޯޖީ ފަށާ އެ ސަޅި ޓްރެންޑަކާ އެކީ ވަޖިދުވާ. ފުރުސަތު ލިބުނީ ޓެކްނޮލޮޖީ ލިބި ކުރިއެރުމާއެކު ހަރުފަތުގަ ތިބެ ހުސް ވަގުތާ ވަގުތުން އުފަލާ ލިބި ހުވަފެންތައް ފުޅަވެއްޖެ ލިބިފަ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލަމުން މިދަނީ ޒުވާނުން ބާރުވެރިކުރުމާ މައުލޫމާތާ ފަންނާ ބެހޭ ވުޒާރާގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފައިވާ ކެބިނެޓުގެ ތެރެއިން ޒުވާނުންނަށް ޚާއްޞަ ވުޒާރާއެއް އެކުލަވާލާފައިވާއިރުގަ އެ ވުޒާރާއިން ޒުވާނުން ބާރުވެރިކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާ. އެގޮތުން ޒުވާނުންގެ ހުނަރުތައް ދައްކާލުމަށްޓަކާވެސް އެކި އެކި ހަރަކާތްތައް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަދި އެކި ފަރާތްތަކުން ޒުވާނުންގެ ހުނަރު ތަރައްގީކޮށް ނުވަތަ ދައްކާލުމަށްޓަކާ ބާއްވާ އެކި އެކި މައުރަޒުތަކުގަވެސް ޒުވާނުންނާ ބެހޭ ވުޒާރާއިން ވަރަށް މުހިއްމު ދައުރެއް އަންނަނީ އަދާކުރަމުން. އަދި މިގޮތަށް އަޅުގަނޑަށް ފާހަގަކޮށްލެވުނު އެއް ކަމަކީ ނުވަތަ އެއް ހަރަކާތަކީ އަންވޭލިން ވިޝަން 2024. އަދި މި ހަރަކާތުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ޒުވާނުންނަށް ވަރަށް އުއްމީދީ ވާހަކަފުޅުތަކެއް ހިއްސާ ކުރައްވާފަ. އަދި ޒުވާނުންގެ މަސައްކަތްތަކަށް، ޒުވާނުންގެ ހުނަރުތައް ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުން ދެއްވާނެ އެއްބާރުލެއްވުން އެމަނިކުފާނު ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވި. އާދެ، އަޅުގަނޑު ދޭނެ ޔަގީންކަމަކީ އިރާދަކުރެއްވިއްޔާ ސަރުކާރުން ތިބޭފުޅުންނަށް އަދި މިކަމުގަ މި އިންޑަސްޓްރީގަ މަސައްކަތްކުރާ އަދި މި އިންޑަސްޓްރީއަށް ވަންނަން ބޭނުންވާ ހުރިހާ ކުދިންނާ ހުނަރުވެރިންނަށް ފުރިހަމަޔަށް ފުރުސަތުތައް އިރާދަކުރެއްވިއްޔާ ހުޅުވައިދޭނަމޭ. އެގޮތުން އެއްކަމަކަށް މި ފަންނު ދަސްކުރަން ބޭނުންވާ ފަރާތްތަކަށް އެމްއޭސީއާ އަދި ސަރުކާރުގެ އެކި އެކި ޕްރޮގްރާމްތަކަށް އަދި އަމިއްލަ ޖަމާއަތްތައް، އެހެން ޖަމާއަތްތަކުންނަށް މިކަމުގެ ތެރޭގަ، މިކަމުގެ ތެރެއަށް ވަންނަ ކުރެހުމަށް ފަންނު ދަސްކުރަން ބޭނުންވާ ފަރާތްތަކަށް އެކަމަށް ބޭނުންވާ މާލީ އެހީތެރިކަން ސަރުކާރުގެ ބަޖެޓުގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ މި އަންނަ އަހަރުން ފެށިގެން ހަމަޖައްސަދޭނަން. ފަންނުވެރިންނަށް ބޭނުންވާ އެކި ކަހަލަ އާލާތްތައް، މެޓީރިއަލް ހޯދުމަށްޓަކާ ބޭނުންވާނެ ފަންޑު މީގެ ތެރޭގަ ހިމެނޭނެ. އަދި ހަމަ އެއާއެކީގަ އެހެނިހެން ގޮތްގޮތުން ވެސް ކުރިއަށް ދިޔުމުގަ ވަކި ބަޖެޓެއް ކަނޑައަޅާ އިރާދަކުރެއްވިއްޔާ މި އަންނަ އަހަރުން ފެށިގެން އެ ފުރުސަތު ހުޅުވައިދޭނަން. އަދި އޭގެ އިތުރަށް ހުޅުމާލޭގަ އަޅުގަނޑު ގަސްތުކުރަނީ ކުރިއަށް އޮތްތަނުގަ މިހާރު ކެބިނެޓުން ނިންމާފަ އޮތް އެ ނިންމުމުގެ ތެރޭގަ ހިމެނޭނެ ޔޫތު މިނިސްޓްރީއަށް ބޭނުންވާ، ޔޫތު މިނިސްޓްރީގެ ދަށުން މި ހިންގާ އެކި ކަހަލަ ކަންކަމަށް އެ ތަފްސީލްގެ ތެރޭ، ތަފްސީލް އަދި މިވަގުތު މުޅިން އަޅުގަނޑު ހާމަ ނުކުރިޔަސް، އޭގެ ތެރޭގަ ހިމެނޭނެ އެއް ދާއިރާއަކަށް މި ދާއިރާ ހިމެނިގެން ދާނެ. އެގޮތުން ހުޅުމާލޭގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ނިންމާފައިވާ އެއް މަޝްރޫއަކީ މިދެންނެވި ގޮތަށް މި ފަންނާ އަދި ޔޫތު މިނިސްޓްރީގެ ދަށުން ހިންގޭ އެކި އެކި ބެލެހެއްޓޭ އެކި އެކި ދާއިރާތަކުގެ އެކި އެކި ކަންކަމަށް ބޭނުންވާ ޖާގަ ހަމަޖެއްސުން. އެކަމަށްޓަކާ ވީހާވެސް އަވަހަކަށް މަސައްކަތްތަކެއް ފަށާ އެކަން ހާސިލް ކުރުން. އެހެންވީމަ، ކުރުގޮތަކަށް ދަންނަވަންޏާ، މާލޭން ޖާގަ ހަމަޖެއްސުމަށް އަދި އިރާދަކުރެއްވިއްޔާ ހުޅުމާލޭގަ، މާލެއަށްވުރެ ބޮޑު ޖާގައެއް ހަމަޖެހިގެން ދާ ގޮތަށް ކަންތައްތައް ހަމަޖެއްސުން. ނަތީޖާއަކަށް ވާނީ މިކަހަލަ މައުރަޒުތައް ބޭއްވުމަށް ތިބޭފުޅުންނަށް ލިބޭ ޖާގަ އެތައް ގުނައަކުން އިރާދަކުރެއްވިއްޔާ ހަމަޖެހިގެން ދާނެ. އެއީ ނަތީޖާއަކަށް ވާނެ. އިރާދަކުރެއްވިއްޔާ އެކަން ކޮށްދޭނަން. ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކުގަ ޓޫރިޒަމް އިންޑަސްޓްރީއަށް ޚާއްޞަކޮށް، އަމާޒުކޮށް، މައުރަޒުތައް ބޭއްވޭނެ މަގު ސަރުކާރުން ފަހިކޮށްދޭނަން. އަދި އޭގެ އިތުރަށް ރާއްޖޭން ބޭރުގަ އަޅުގަނޑުމެންނާ އެކި ފަރާތްތަކާ ވާހަކަ ދެކެވިގެން، އެކި ގައުމުތަކާ، ރަޙްމަތްތެރި އެކި ގައުމުތަކާ ވާހަކަ ދެކެވި، އެންމެ ބޮޑަށް ތިބޭފުޅުންނަށް ފުރުސަތު ހުޅުވާލެވޭނެ މަގުތައް ބަލާ، ރާއްޖޭން ބޭރުގަ އަޅުގަނޑުމެން ބާއްވާ އެކި ކަހަލަ ފޯރަމްތަކުގެ ތެރެއިން ޖާގަ ހޯދާ، އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް ކުރިއަރައިން ދިޔުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ހޯދަދޭނަން. އެ ޔަގީންކަން އަޅުގަނޑު ދެން. އާދެ، ހަމައެއާއެކީގަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ މެނިފެސްޓޯގެ ހިމެނޭ އެއް ކަމަކީ ކްރިއޭޓަރ އިކޮނޮމީއެއް ގާއިމްކޮށްދިނުން. މިކަހަލަ ފަންނުވެރިންގެ ކުރެހުންތަކާ ފަންނުތައް، ފަންނުވެރި މަސައްކަތްތައް ވަރަށް ފުޅާ. އާޓިސްޓުން، އެކި ކަހަލަ، އެކި އެކި އެހެން އައިޓީ ދާއިރާތަކުގެ ފަންނުވެރިން، އެކި ކަހަލަ އަތްތެރި މަސައްކަތްތައް ކުރާ ފަރާތްތައް. ދެން ޖުމްލަކޮށް ކްރިއޭޓަރ އިކޮނޮމީއަކަށް އަޅުގަނޑުމެންގެ މި އަތުން، އަތްތަކުން، ވިސްނުންތަކުން، ސިކުނޑިން މި ކުރެވޭ މަސައްކަތުން މި އުފެދޭ ޓެލެންޓް، މެޓީރިއަލް ޓެލެންޓް، އަދި އެހެނިހެން އިންޓެލެކްޗުއަލް ޓެލެންޓް ބޭނުންކޮށްގެން މި އުފައްދާ އުފެއްދުންތައް ވިއްކޭނެ ގޮތް އިންޓަރނޭޝަނަލް ޑިޖިޓަލް ޕްލެޓްފޯމްގަ ވިއްކޭނެ ގޮތް މަގުފަހިކޮށްދިނުން. އެ އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ ހިމެނޭ އެންމެ ބޮޑު އެއް ކަންތައް. އެކި ކަހަލަ އިންޓަރނޭޝަނަލް ޕްލެޓްފޯމްތަކުގަ ސެލަރ އެކައުންޓްތައް ކްރިއޭޓްކޮށް، ޕޭމަންޓް ފުރިހަމަ ގޭޓްވޭ ނިޒާމް ގާއިމްކޮށްދީ، މި މަސައްކަތް މިހާރު ފެށި. އެހެން ނަމަސް އަދި އެންމެ ނަތީޖާ ހަމައެއް ނުދަނީ. ވަރަށް ގިނަ މަސައްކަތް ކުރަންޖެހޭ ކަމެއް ވީމަ، އެކި ކަހަލަ މަސައްކަތްތައް، ލީގަލް އަދި އެހެން މަސައްކަތްތައް އެ ދަނީ ކުރެވެމުން. މި ދަންނަވަން އުޅޭ ވާހަކަޔަކީ، ތިބޭފުޅުންގެ ހުނަރުތައް ވިއްކުމުގެ ފުރުސަތު ހުޅުވާލަ ދިނުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކަށް އެބަ މަސައްކަތް ކުރެވޭ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދޭނެ ޔަގީންކަމަކީ، އެ މަސައްކަތްތައް ކާމިޔާބު ވާނެ. ކާމިޔާބު ވުމުން ތިބޭފުޅުންނަށް ދުނިޔޭގެ ކޮންމެ ތަނަކަށްވެސް ތިބޭފުޅުންގެ ތި މަސައްކަތް ވިއްކާ، އޭގެން އާމްދަނީ ހޯދުމުގެ ފުރުސަތުތައް ފަހިވެގެން ދާނެ. އެހެންވީމަ އެ އަމާޒަށް މަސައްކަތް ކުރަމުން ދާ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލީ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ ގްރާންޓް، ހިލޭ އެހީ، ޖަމިއްޔާއަށް އަދި އިންޑިވިޖުއަލް އާޓިސްޓުންނަށް ލިބޭނެ މަގު ފަހިކޮށްދިނުމަށް، އެގްޒިބިޓް ކުރާނެ ޖާގަ މާލެއާ ހުޅުމާލޭގަ ދާއިމީ ޖާގަ ހަމަޖައްސާދިނުމަށް، އަދި ހަމަ އޭގެ އިތުރަށް މި މަސައްކަތް ކުރާނެ ޖާގަ، ސްޓޫޑިއޯ ފެސިލިޓީ ޖާގަ މި ދެންނެވި ހުޅުމާލޭގަ ގާއިމް ކުރާ ޖާގައިގެ ތެރޭގަ ހިމެނޭނެ. އެ ކަނޑައެޅޭ އުސޫލަކުން އެ ޖާގަ ތިބޭފުޅުންނަށް ލިބޭނެ ގޮތެއް، އާޓިސްޓުންނަށް ގޮސް މަސައްކަތް ކުރެވޭނެ ވަކި ނިޒާމަކުން ކުރެހުންތައް ހެދުމަށްޓަކާ މަސައްކަތް ކުރާނެ ޖާގަ ހަމަޖެހިގެން އޭގެ ތެރެއިން ދާނެ. އެކަން ކުރުމަށް ރާއްޖޭގެ ތަންތާގަ މައުރަޒުތައް ހިންގޭނެ ފުރުސަތާ، ރާއްޖޭން ބޭރުގަ ހިންގާނެ ފުރުސަތާ. އަޅުގަނޑު ދެންމެ ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ ޒުވާން ފަންނުވެރިންނަށް، ޒުވާނުންނަށް ނުވަތަ ފަންނުވެރިންނަށް ޚާއްޞަކޮށްގެން ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތުގެ ތެރެއިން އެމަނިކުފާނު އިޢުލާން ކުރެއްވި ބައެއް މުހިއްމު ކަންކަން. ޚާއްޞަ ހަރަކާތުގެ ތެރެއިން އެމަނިކުފާނު ދެންމެ އަޅުގަނޑުމެން މި ހިއްސާކޮށްލި ވީޑިއޯއިން ވެސް ފެނިގެން ދިޔައީ ޒުވާނުންނަށް ނުވަތަ އަދި އާ ފަންނުވެރިންނަށް ދެއްވި ޚާއްޞަ ޔަގީންކަން. އަދި ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަދިވެސް ތިބޭފުޅުންނަށް. ދެން އަޅުގަނޑު ރައީސްގެ ވާހަކަފުޅަށް ބަލާލާއިރުގަ ރައީސް ދެއްވި އެއް ޔަގީން ކަމަކީ ފަންނުވެރިންގެ މަސައްކަތްތައް ކުރިއެރުވުމަށްޓަކާ ދައުލަތުގެ ބަޖެޓުގަ ފައިސާ ހިމަނުއްވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަން. އެގޮތުން އަންނަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓުގަ އެކަން ހިމަނުއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް ދެއްވި. ކިހާ މުހިއްމު ކަމެއްތޯ، ކިހިނެއްބާތޯ އޭގެ ސަބަބުން އަންނާނެ ކުރިއެރުމަކީ؟ މި ރައީސް ވިދާޅުވި ގޮތަށް އިނގޭތޯ ކުރެހުމާ ފަންނުވެރިކަން ދަސްކޮށްދޭ މިހާރު ސެޓްފިކެޓް ލެވެލް ތިނެއްގެ ކޯސް އެބަ ހިނގާ. ދެން އެ ފާހަގަކުރެއްވި މަސައްކަތުގެ ތެރެއިން ހުޅުމާލޭން އެ ޖާގައިގެ ވާހަކަ ފާހަގަކުރެއްވިއިރުގަ، އާޓް ސްކޫލެއްގެ މަސައްކަތުގެ ކަންތަކުގަ އަޅުގަނޑުމެންގެ ވަޒީރު ރާއްޖޭން ބޭރުގަ މިވަގުތު ހުންނެވި. އަޅުގަނޑު ހިތުން މާދަމާ ވަޑައިގަންނަވާނެ. އޭގެ އިތުރުން މި ހަމަ މި ދާއިރާގެ މި ފަންނުވެރިންނަށް ހާއްސަކޮށް އެ ޝޯކޭސް ކުރުމަށްޓަކާ އެ ސްޕޭސް، އެ ޖާގަ ތަނަވަސްވެފަ އޮތް މާހައުލެއް ގާއިމްކުރުމުގެ މަސައްކަތްވެސް ހުޅުމާލޭގަ ކުރެވެމުން އެބަދޭ. މިވަގުތު އަޅުގަނޑުމެންނަށް މި ޒުވާނުންގެ އާޓް ޝޯކޭސް ކުރަން މި ހުންނަނީ މާލޭގަ ހުރި އާޓް އެގްޒިބިޝަން. އެތަން ކުޑަ، އެތަން ބޮޑުކުރަން ވެސް ޖެހޭ. އެތަނުގަ ޖާގަ ބޮޑުކުރެވެން އޮތް ގޮތެއް ބަލާ ބޮޑުކުރަން. ހަމަ އެއާއެކީގަ އެތާ އެތެރޭގަ އެބަ ހުރޭ އަދި ޕާމަނަންޓް ކަލެކްޝަން ކިޔާ ޖާގައެއް. ވަރަށް އިހުޒަމާނުގެ ކުރެހުންތަކާ، އުފެއްދުންތަކާ، އަދި މި ޒަމާނަށް ފެތޭ ރައީސް ވިދާޅުވި ގޮތަށް އެކި އެކި ކްރިއޭޓިވް އާޓްތައް، ސްކަލްޕްޗާތައް އެތަނުގަ ޑިސްޕްލޭ ކުރެވުނީމަ، އެއީ އާޓިސްޓުންނަށް ލިބިގެންދާ އާމްދަނީ ހޯދުމަށް ލިބިގެންދާ ފުރުސަތެއް. އަޅުން ތަންކޮޅެއް ކުރިން ފާހަގަކުރިން ހަތް އެގްޒިބިޝަނެއް މިހާރު ބޭއްވުނު ވާހަކަ. މިއަށް ފެށޭ އަހަރަށް ގިނަ ދުވަސް އެތަން މިހާރު އޮތީ ބުކް ވެފަ. ޒުވާނުން އެމީހުންގެ އާޓް ޝޯކޭސް ކުރުމަށްޓަކާ އެތަން ބުކްކޮށްފަ ހުރީ. ދެން އެތަނުގެ އެގްޒިބިޓް ކުރާ އާޓް، އެގްޒިބިޓް ކުރާ ފަންނު ވިއްކައިގެން އެލިބޭ ލާރިވެސް އެމީހުންނަށް ލިބޭ ގޮތަށް އެންމެ ފަހުން އަޅުގަނޑުމެން އެތަނުގަ ބޭއްވި އެގްޒިބިޝަން ވެސް ބޭއްވި. ޒުވާނުންނަށް ހުޅުވާލީމާ އެއީ ވޯލްޑް މެންޓަލް ހެލްތް ޑޭއާ ގުޅުވައިގެން ބޭއްވި އެގްޒިބިޝަން. ހުޅުވާލީމަ ގާތްގަނޑަކަށް 150އަށްވުރެ ގިނަ އެޕްލިކަންޓްސް އަޅުގަނޑުމެން ލިބުނު. އެ ތަނުގެ ތެރޭގަ މި ޑިސްޕްލޭ ކުރެވޭ މިންވަރަށް އަޅުގަނޑުމެން ކޮށްދިނީމަ، އެ އާޓް ވިއްކައިގެން ލިބުނު ފައިސާ ވެސް ހަމަ އެކުދިންނަށް އިނގޭތޯ. މިނިސްޓްރީގެ ދައުރަކީ ފެސިލިޓޭޓް ކޮށްދިނުން. ރައީސް އެ ފާހަގަކުރެއްވި ގޮތަށް ރާއްޖޭގެ ޕްލެޓްފޯމްތަކުގަ ވެސް އާޓިސްޓުންގެ އެ ހުނަރުތައް، އެ އުފައްދުންތައް ވިއްކަންވީ، ވިއްކުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ފަހިކޮށްދޭން. ހަމަ އެގޮތަށް ބައިނަލްއަގްވާމީ މާކެޓަށް ދިޔުމުގެ މަސައްކަތްތައް ރައީސް އެ ފާހަގަކުރެއްވި ގޮތަށް ކުރިއަށް ދަނީ. އަދި އަޅުގަނޑުމެންނަށް މި އާޓިސްޓުންގެ ފަރާތުން، ޒުވާން އާޓިސްޓުންގެ ފަރާތުން ފާހަގަވި އެއް ކަމަކީ، އެ ލިބުނު އެއް ފީޑްބެކަކީ، އެމީހުންގެ އެ ހުނަރުތައް، އެމީހުންގެ އެ އުފެއްދުންތައް ޝޯކޭސް ކުރާނެ، ނޫނީ ޑިސްޕްލޭ ކުރާނެ ރަނގަޅު އޮންލައިން ޕްލެޓްފޯމެއް ބޭނުންވެޔޭ. އަޅުގަނޑުމެން މިނިސްޓްރީން މިހާރު މަސައްކަތް ފަށައިގެން އެބަ ގެންދަން އެފަދަ ޕްލެޓްފޯމަކަށް، އެފަދަ ޕްލެޓްފޯމެއް އުފައްދާ ދޭން. އެހެންވީމަ ކުރިއަށް އޮތްތާގަ އިރާދަކުރެއްވިއްޔާ ޒުވާން ފަންނުވެރިންގެ މި އުފެއްދުންތައް ފެންނަން ހުންނާނެ. ބޭރުގެ މި ބައެއް ޑިޖިޓަލް އާޓް ޕްލެޓްފޯމްތަކުގަ ގަނެވެން ހުންނަ ގޮތަށް އިރާދަކުރެއްވިއްޔާ ގަތުމުގެ ފުރުސަތު ވެސް ފަހިވެގެންދާނެ. އެއީ ނޫންތޯ؟ ޒުވާނުންނާ އެކީގަ ޒުވާނުންނަށް އޮތް އުފަލަކީ ދެއްތޯ؟ މާ އިތުރު ކޮށްލާނަން. ފުރަތަމަ އަޅުގަނޑު ބަލާލަމާ ހިނގާ ރައީސްގެ ވާހަކަފުޅަށް. ގައިމުވެސް އެކަހަލަ ކަންތައްތަކަށް ވިސްނާ ފިކުރު ކުރައްވާ ކަމުގެ ލާމަސީލު މިސާލެއް. އެކަހަލަ ޒުވާނުންތަކަކަށް ފުރުސަތުތަކެއް ހޯދާދެއްވާނެ ކަމާ، އަންނަ އަހަރު ބަޖެޓުގަ ހިމަނާދެއްވާނެ ކަމާ، އަދި މައުރަޒުތައް ބޭއްވޭނެ ގޮތްތައް ހަމަޖައްސާދެއްވާނެ ކަމާ. ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެއްކަމަކީ މިއަދުވެސް ރާއްޖޭގަ ހާދަ ފަންނުވެރި ޒުވާނުން އެބަ ތިއްބޭ. ވަރަށް ރީތިކޮށް ކުރެހުމާ މިފަދަ ކަންތައްތަކުގެ ތެރޭގަ އެކި ދާއިރާއަކަށް ބަލައިފިއްޔާ އަޅުގަނޑަކަށް ދެން ނަންތަކެއް ކިޔާކަށް ނޭނގެ ކުރެހުމުގެ ދާއިރާތަކުގެ ހުންނާނެ. އެކަމަކު އެ މައުރަޒަކަށް ދިޔައިމަ ހަމަ މީހާ ބަލާލާފަ ހިތަށް އަރާނެ ހަގީގަތުގަސް މީ ފަންނުވެރި ބައެއް އުޅޭ ތަނެކޭ. އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް މިއަދުވެސް ދަސްކުރަން ވެސް ބޭނުންވޭ. މައްޗަށް ހަމަ އެކަ ބުނާހެން ރަނގަޅަށް ދަސްވެފަ ތިބި ބައިވެރިންނާ އެއްފަދައިން ޒުވާނުންތަކެއް އުފެދެން ވެސް އެބަޖެހޭ. އެ ފުރުސަތު އެ ހުޅުވާލަދެއްވަނީ. އަނެއްކޮޅުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ރާއްޖެއަކީ ޓުއަރިސްޓް ބޮޑު މަންޒިލެއް. ވަރަށް ގިނަ ބައެއްގެ ހުވަފެނަކަށް ވާނެ ނުވަތަ ރާއްޖެ އާދެވޭ ބަޔަކަށް ވާނެ ރާއްޖެއިން، ރާއްޖޭގެ އުފެއްދުމެއް ހަދިޔާއަކަށް ހިފައިގެން ދާން، އެހެން މީހަކަށް ހަދިޔާއަކަށް ދޭން. މިއަދު އަޅުގަނޑުމެންނަށް ބައެއް އެއްޗެހި ފެންނާނެ ބޭރުން އެތެރެ ކުރެވޭތަން. ހަގީގަތުގަ ރައީސްގެ އެ ވިސްނުންފުޅަކީ އެ އެއްޗިތައް ހުއްޓާލެވޭ ވަރަށް އަހަރުމެންގެ ރާއްޖޭގެ އުފެއްދުންތައް އުފައްދަންވީ. ގެސްޓް ހައުސްތަކަށް ވެސް، ގެސްޓް ރިސޯޓްތަކަށް ވެސް، ފިހާރަތަކަށް ވެސް އެ އެއްޗިތަކުން އެމީހުންނަށް ވެސް ވިޔަފާރި ކޮށްގެން ފައިދާ ލިބޭ، އަދި އުފައްދާ ދަރިވަރުންނަށް ނޫނީ އެފަދަ ޒުވާނުންނަށް ވެސް އޭގެން މަންފާ ލިބޭ ގޮތަށް އެކަން ކުރަން އެ ހުޅުވާލެއްވި. ހަގީގަތުގަ މިދެންނެވިހެން މިއަދު ރައީސްގެ އެ ވިސްނުންފުޅުގަ އެހެރީ އެ ކޮންމެ ދަރިވަރަކު ކުރާ މަސައްކަތަކުން ލިބޭ އާމްދަނީ ރާއްޖެ އެކަންޏެއް ނޫނޭ، ރާއްޖެ ބޭރުގެ ވެސް ޕްލެޓްފޯމްތަކުން ވިއްކާލައިގެން އެކުދިންނަށް ލިބޭނެ. ޒުވާނު އުފެއްދުމަކީ އެއީ ނޫންތޯ؟ ޒުވާނުންނަށް މަގެއް ކޮށާދީފަ، އެއިން ކުރިއަށް ދެވޭނެ ގޮތްތައް ވެސް ބުނެދީފަ، އެމީހުން އަތުގައި ހިފައިގެން ކުރިއަށް ހިނގާށޭ، ކުރިއަށް ހިނގާށޭ، މިހިރީ ގޮތްތަކެއް އެ މިއަދު އެ ތަނަވަސްކޮށްދެއްވަނީ. އެހެންވީމަ މިނިސްޓަރ ވިދާޅުވި ފަދައިން ވަރަށް މުހިންމު ދައުރެއް އެބަ އަދާކުރެއްވި އެކަންތައްތައް ތަރައްގީކޮށް ކުރިއަށް އެރުމަށްޓަކާ. އެހެންނަމަވެސް ރައީސްގެ ހަމަ ވާހަކަފުޅަށް އަޅުގަނޑު އަދިވެސް ވިސްނާލާނީ، މިއަދު އެންމެންނަށް ބޭނުންވާވަރުގެ ޖާގަ ނެތިގެން އެކަމުގެ ދަތިތަކެއް ހުރިކަން ރައީސް ވެސް ފާހަގަކުރައްވާފަ. އޭގެ ދަތިކަން އެބަ ހުރި. އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތާގަ އެ ދަތިކަން ވެސް ހައްލުވެގެން ޒުވާނުންނަކީ ވެސް ހަމަ އެ ފަންނުގަ ވެސް ދުނިޔޭގެ ހަމަ ނަމްބަރ ވަން ހަމަ ބަޔަކަށް ވެގެން ދާނެތަން ފެންނާނެ އިރާދަކުރެއްވިޔާ. ކޮންމެއަކަސް ހަމަ ޒުވާނުންނަށް ލިބުނު ވަރަށް މި އުއްމީދީ ވާހަކަ، މި އުއްމީދަށް ރައީސްގެ އެ ވާހަކަފުޅުން ހަގީގަތުގަ ޒުވާނުން އިތުރަށް މި ދާއިރާއަށް ޝައުގުވެރިކަން ވެސް އުފެދިގެން ދާނެ، މި ދާއިރާ ޝައުގުވެރިކަން ހުންނަ ފަރާތްތަކުގެ ހުނަރުތައް އިތުރަށް ކުރިއެރުމަށްޓަކާ ވެސް ލިބޭނެ ފުރުސަތަކަށް ވާނެ ކަމަށް ވެސް ގަބޫލު ކުރަން. ދެން އަޅުގަނޑުމެން މި ރައީސްގެ ވާހަކަފުޅަށް ޖެހިލުމުގެ ކުރިން، ކޮންމެސް ވަރަކަށް މި މަދަނީ ޖަމިއްޔާތަކުގެ ވާހަކަ ދަންނަވާލީ. އަޅުގަނޑު ހިތަށް އަރާނީ އަދި ހަމަ އޭގެން ހަމަ ހިތަށް އަރާނީ އިނގޭތޯ. މަދަނީ ޖަމިއްޔާތައް ވަރަށް ގިނަ އަދަދަކަށް 3000އަށްވުރެން ގިނަ ޖަމިއްޔާ އޮތް ވާހަކަ އިޝާރާތް ކުރެއްވީމަ، ކޮބާބާއޭ މި ހަގީގަތުގަ މި ޖަމިއްޔާތަކަށް މި ދޭ އެހީ ދެއްތޯ ގްރާންޓްގެ ބޭނުމަކީ ކޮބާތޯ އޭގެން އަޅުގަނޑުމެންނަށް އޮތް ފައިދާއަކީ އަދި ކިހާވަރަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ޖަމިއްޔާތައް އެބަ އުފެދޭ ބާއޭ، މި ކޮންމެ އަހަރަކު، އަހަރުން އަހަރަށް މި އަޅުގަނޑުމެން ބަލާ ކަމުގަ ވަނީ. އާދެ. ޖަމިއްޔާތަކަށް ބަލާފިއްޔާ، މި އަހަރު ތެރޭގަ އެކަނިވެސް އެބަ ރަޖިސްޓްރީ ކުރެވިފަ ދުވާލަކަށް ދެ ޖަމިއްޔާ ގާތްގަނޑަކަށް. 100 ޖަމިއްޔާ މި އަހަރު ތެރޭގަ ރަޖިސްޓްރީ ކުރެވިފަ އެބައޮތް. މާނައަކީ ޖަމިއްޔާތަކަށް އެބަ ވިސްނެޔޭ ތިމަންނަމެންގެ ހަރަކާތްތައް ހިންގުމަށް އެހީތެރިވާނެ ނުވަތަ ތިމަންނަމެން އަތުގަ ހިފައިގެން ކުރިއަށް ގެންދާނެ ބަޔަކު އެބަ ތިއްބޭ. ކުރިން ސައްމާން ފާހަގަކުރި ގޮތަށް ހަގީގަތުގަ އަހަރުމެން ކަމެއް ކުރާށޭ ކިޔާ ދޫކޮށްލުމުގެ ބަދަލުގަ އެމީހުން އަތުގަ ހިފައިގެން ޕްރޮޕޯސަލް ތައްޔާރު ކުރާނެ ގޮތްވެސް. އަދި އެމީހުންގެ ޔައުމިއްޔާތަކާ އެއްޗެހި ލިޔެގެން ގެންނައިރުގަ ހުރިގަ މިސާލަކަށް ރަނގަޅަށް ނޫންކަމަށް ވަންޏާ އެ އެއްޗެހި ކަންތައް ކުރާ މިގޮތަކީ މީކަން، ހުށަހަޅަން ޖެހޭ ގޮތަކީ މީކަން ބުނެދިނީމާ އެމީހުންނަށް އެ ލިބެނީ ހަގީގަތުގަ ކުރިން ނޭނގެ އެތައް ކަމެއް ދަސްވެގެން ދަނީ، ފައިދާތަކެއް ވަނީ. ބައެއް ފަހަރު ވާގޮތަކީ އެ ކަހަލަ ކަންތައްތަކު ތެރޭގަ އެ ޖަމިއްޔާތަކުން ހަރަކާތްތެރި ނުވެ އެއްކަލަ އަހަރީ ރިޕޯޓެއް ލިޔެލަންވީމަ ގޮތަކަށް ލިޔެލާފަ ހުށަހެޅީމަ އެމީހުންނަށް ލިބޭ ގްރާންޓަކަށް ނުލިބޭ. އެ ހުންނަން ޖެހޭ ވަކި ކަހަލަ ކަންތައްތަކެއް ފާހަގަކުރެވިފަ އެބަހުރޭ. އެހެންވީމަ އެ ބަޔަކަށް އެ ފުރުސަތުތަކެއް ތަނަވަސްވާ ގޮތަށް ކަންތައް ކޮށްދޭން ދަސްކޮށްދިނީމާ ދެން އަންނަ އަހަރު އަންނާނީ އެއަށްވުރެ ރަނގަޅުވެގެން. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެ ފާހަގަކުރި ގޮތަށް ޖަމިއްޔާތަކުގެ އެ ދައުރުގަ އެބަ ފާހަގަކުރޭ މިނިސްޓްރީގެ ފަރާތުން އެމީހުންނަށް އެ ޕްރޮޕޯސަލް ތައްޔާރު ކުރާނެ ގޮތް ވެސް ކިޔާދީ. އަދި ރާއްޖެ އެކަންޏެއް ނޫން، ރާއްޖެ ބޭރުން ވެސް އެހީ ހޯދޭނެ ގޮތްތަކަކީ ކޮބާތޯ؟ މިއީ އަޅުގަނޑު ދަންނަވާނީ ޒުވާނު އުފެއްދުމަކީ، މިއީ އެ ޒުވާނު ބާރުވެރި ކުރުމަކީ. ކުރީގަ އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ އެފަދަ ދައުރެއް ޖަމިއްޔާ އުފައްދަން. ކުރީގަ ވެސް މި ޖަމިއްޔާތަކުގެ މަސައްކަތްތަކެއް ކޮންމެސް ވަރަކަށް ފެނޭ. އިނގޭތޯ؟ އެހެންނަމަވެސް، މި އަޅުގަނޑު ފާހަގަކުރަން މި ބޭނުންވަނީ އެންމެ އެދެވޭ އެންމެ ހިންގުންތެރި ދައުރެއް ފެނިގެނެއް ނާދޭ. އެހެންވެ އަޅުގަނޑުމެންނަށް އެ ހުސްކަން އިހުސާސް ކުރެވޭ. އިހުސާސް ކުރެވޭތީ މިހާރު 3000 ޖަމިއްޔާ ވީމަ ތިބޭފުޅުން މި ހިސާބަށް ދާ ބައްލާ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގެ މައްޗަށް ބަހާލީމަ ރަށަކަށް ކިތައް ޖަމިއްޔާ ޖެހޭތޯ؟ މި ޖަމިއްޔާ ކޮން ކަމެއްތޯ މި ޖަމިއްޔާތަކުން ރަށްރަށުގަ ކުރަނީ، ކުރެވެނީ ދެއްތޯ؟ އެމީހުން ލައްވާ މަސައްކަތްތަކެއް ބަޔަކު ކުރީމަ ވަރަށް ފަސޭހައިން ކުރެވޭނެ. އެ ކުރަން ތިބި ބަޔަކީ އަޅުގަނޑުމެން ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ޒިންމާ އުފުލަންވީ ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެ މަގަށޭ މި މަސައްކަތް މި ކޮށްދެނީ. ޖަމިއްޔާތަކަށް މި މާލީ އެހީތެރިކަމާ، ތަކެތީގެ އެހީތެރިކަމާ މި ދެނީ ޖަމިއްޔާތަކުން ހުށަހަޅާ ޕްރޮޕޯސަލްތަކުގެ މައްޗަށް. އެ ޕްރޮޕޯސަލްތަކުގަ ހުންނާނެ އިޖްތިމާޢީ މަސައްކަތަކަށް، އިޖްތިމާޢީ ގޮތުން، މިސާލަކަށް ރަށުތެރޭގެ ހަމަޖެހުން ގާއިމު ކުރުމަށް ނޫނީ ރަށުގެ ހުރިހާ ރައްޔިތުންނަށް ބޭނުން ކުރެވޭނެ މާހައުލެއްގަ ވަސީލަތްތައް ބޭނުން ކުރުމަށް، ފަހަރެއްގައި ބާބަކިޔު ހަދާ ސަރަހައްދެއް ކަމަށް ވެދާނެ. ފަހަރެއްގައި މި ހުރިހާ ރައްޔިތުންނަށް އެކުވެލާގެން، އިށީނދެލާގެން، ވަގުތުކޮޅު ހޭދަކޮށްލެވޭނެ ހޮޅުއަށި ސްޓައިލަށް ހުންނަ ތަނެއް ކަމަށް ވެދާނެ. ޖޯލިފަތި ބައްޓަމަށް ހުންނަ ތަނެއް ކަމަށް ވެދާނެ ކުޑަ ކެފޭއަކާއެކީ. މިދެންނެވި އެ އުފެއްދުންތެރި ގޮތަކަށް އެ އަޅުގަނޑުމެން ވެސް މިކުރާ ހަރަދާ އެކީގަ އެ ޖަމިއްޔާތަކުގެ މަސައްކަތުން ޖަމިއްޔާތަކަށް އާމްދަނީއެއްވެސް ލިބޭނެ ކަހަލަ އިންތިޒާމްތަކަކަށް މި ދެވެނީ ދެއްތޯ؟ އޭރުން ދާއިމީ ގޮތެއްގަ ކޮންމެސް އެއްޗެއް ޖަމިއްޔާތަކަށް ލިބެމުން ލިބެމުން ވެސް ދާނެ. އެއްކަލަ އަޅުގަނޑުމެން ދަސްކޮށްދޭ ޕްރޮޕޯސަލްތަކާ އެކީގަ އިތުރަށް ކުރިއަށް ދިޔުމުގެ ފުރުސަތު މި ލިބެނީ. މާނައަކީ، އޭރުން ޖަމިއްޔާތައް ހުއްޓޭކަށް ނުޖެހޭނެ. ކޮންމެވެސް އެއްޗެއް އަބަދުވެސް ވިކުރާގަ ހުންނާނެ ދެއްތޯ؟ އެހެންވީމަ، އެ ރަނގަޅު މިސްރާބުގަހެން އަޅުގަނޑަށް ހީވަނީ މި ތިބެވެނީ. ކޮންމެއަކަސް ހަމަ މި އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢު ބާރުވެރިކުރުމަށްޓަކާ ކުރާ މަސައްކަތުގެ ތެރެއިން ވަރަށް މުހިއްމު ދާއިރާއެއް މި މީޑިއާގެ ދާއިރާއަކީ. ކޮންމެއަކަސް ވުޒާރާގެ މެންޑޭޓުގެ ތެރޭގަ މީޑިއާގެ ކަންކަން ބެލެހެއްޓުމާ ނުވަތަ މީޑިއާގެ ބާރުވެރިކުރުން ނުވަތަ މީޑިއާ ފުރުސަތުތައް ފަހިކޮށްދިނުން އެބަ ހިމެނޭ. ރައީސްގެ ތަސައްވުރުގަ ވެސް އެބަހުރި މިފަދަ މި ކަންކަން. ރައީސް މީގެ ކުރިން މި ކެމްޕޭންގެ ތެރޭގަ ވެސް އަދި ވެރިކަމަށް ވަޑައިގެން ބޭއްވި އެކި އެކި ފޯރަމްތަކުގަ ބައްދަލުވުންތަކުގަ ވެސް އަދި ނޫސްވެރިންނަށް ޚާއްޞަކޮށްގެން ބޭއްވި ގުންޒަރު ހަނދާން ވާނެ އިނގޭތޯ. ވެސް އެމަނިކުފާނު އިޝާރާތް ކުރެއްވި ވާހަކަފުޅުތައް އެބަހުރި. އެގޮތުން މީޑިއާ ޚާއްޞަ މި ތަން، މީޑިއާ ސްޕޭސް މި ހުޅުމާލެއިން ގާއިމް ކޮށްދެއްވާނެ ވާހަކަ އިޝާރާތް ކުރައްވާފަ އެބަ ވިދާޅުވެފަ އެބަ. ހަމަ މިއާ އެކީގަ މީޑިއާތައް މާލީ ގޮތުން ބާރުވެރި ކުރުމަށްޓަކާ ވެސް ދައުލަތުގެ ބަޖެޓުން ވެސް އެހީތެރިކަން ފޯރުކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް ދެއްވާފަ އެބަ. ކޮބާތޯ ހަމަ މީޑިއާ ބާރުވެރި ކުރުމަށްޓަކާ މީޑިއާގެ ދައުރު ފުޅާކުރުމަށްޓަކާ ކުރައްވާ މަސައްކަތެއް. ތި މިވަގުތު ހުރިހާ މީޑިއާ ބޭފުޅުން އަޑުއައްސަވަން ޖެހޭ ވާހަކައެއް ދެއްތޯ؟ ވަރަށް އުފާވެރި ހަބަރެއް އޮތީ، ދައުލަތުގެ ބަޖެޓު ރައީސް ދެއްވަން ވިދާޅުވި އަދަދު އޮތީ ދައުލަތުގެ ބަޖެޓުގަ ހިމަނުއްވާފަ. ބަޖެޓުގަ ހިމަނުއްވާފަ. އިރާދަކުރެއްވިޔާ ފެށޭ އަހަރު އަޅުގަނޑުމެންނަށް އެ ފައިސާ މީޑިއާތަކަށް ދޫކުރަން ފެށޭނެ. މިހާރު އެކަމާ ގުޅޭ ޕޮލިސީތައް ނިމިފަ ހުރި، އުސޫލުތައް ނިމިފަ ހުރި. އިނގޭތޯ؟ ދެން ހަމަ ދޫކުރަން. އެ ދޫކުރުމުގެ ހުރި ބައެއް ހަމަތައް ހުންނާނެ. އެ ޕްރޮޕޯސަލްތައް މީޑިއާތަކުން ހުށަހަޅުއްވަން ޖެހޭނެ. އެ ޕްރޮޕޯސަލްތަކުގަ ހުންނާނެ ހިމަނަން ޖެހޭ ބައެއް ކަންކަން، މީޓްވާން ޖެހޭ ބައެއް ކްރިޓީރިއާތައް ހުންނާނެ، ޝަރުތުތަކެއް ހުންނާނެ. މިސާލަކަށް، މީޑިއާގެ އޮފީސް ހުންނަން ވާނެ، ރަޖިސްޓާ ކޮށްފަ އޮންނަން ވާނެ، ޓެކްސް ދައްކަން ވާނެ، ޕެންޝަނަށް ފައިސާ ދައްކަން ވާނެ، މުވައްޒަފުންގެ މުސާރަ ހިނގަން ވާނެ، މުވައްޒަފުންނާ އެގްރިމަންޓް ހެދިފަ އޮންނަން ވާނެ. މިކަހަލަ މި ވަރަށް ފަސޭހަ ލުއި ޝަރުތުތަކެއް ހުންނާނެ. އަޅުގަނޑު ގަބޫލު ކުރަނީ އެ ފައިސާ މީޑިއާތަކަށް ލިބޭ ގޮތް ވުމުން، ދޭން ފެށުމުން މީޑިއާތަކަށް އިތުރު ބާރެއް، އިތުރު ކުރިއެރުމެއް އަންނާނެ. އިތުރު ޒިންމާދާރުވުމެއް ވެސް އަންނާނެ. އިނގޭތޯ؟ މިހާރު ތިބޭފުޅުންނަށް ވެސް އަޅުގަނޑު އެންމެންނަށް ވެސް މީޑިއާ ތެރެއިން ވެސް އަޑު އިވޭނީ މި އެކި އެކި ސްޕޮންސާސް، އެކި މާލީ އެހީތެރިކަން ދޭ އެކި އެކި ފަރާތްތަކުގެ ބާރުވެރިކަމުގެ ދަށުގަ ބައެއް މީޑިއާތައް އޮންނަން ޖެހޭ ވާހަކަ. އެހެންނަމަވެސް، ދައުލަތުގެ ބަޖެޓުން އެއްޗެއް ލިބޭކަން ޔަގީންވީމަ، އެއްވެސް މީހެއްގެ ނުފޫޒުގެ ދަށުގަ އޮންނާކަށް ނުޖެހޭ މީޑިއާ. ޒިންމާދާރުކަމާ އެކީގަ ހަބަރާ މައުލޫމާތު ފަތުރަމުން ގެންދަންވޭ. ޒިންމާދާރުވާން ވާނެ. އިނގޭތޯ؟ ޒިންމާދާރުވުމަކީ ކޮބާތޯ؟ އެއީ ތަނަކުން އިވޭހާ އަޑެއް އެ ވެރިފައި ނުކޮށް، ނޫސް މަޖައްލާތަކުގަ، ޓީވީ ރޭޑިއޯތަކުގަ ނުފެތުރުން ދެއްތޯ؟ އަޅުގަނޑުމެން އެކަމަށް އެ މަގަށްވެސް މަސައްކަތްތަކެއް މިނިސްޓްރީން އެބަ ފަށައިގަންނަން ތައްޔާރުވާން. އެއީ ހާއްސަ ގޮތެއްގަ މި ސާބިތު ނުހިފޭ ވާހަކަތައް ނޫންކަމަށް ވަންޏާ، މި ފޯލްސް އިންފޮމޭޝަން އަމާޒުކޮށް ހިންގާ ގައުމީ ފެންވަރުގެ ކެމްޕޭނަކަށް ތައްޔާރުވަމުން އެބަ ދާން. އޭގެ އަޅުގަނޑުމެންގެ އަމާޒެއް ގޮތުގަ ކަނޑައަޅަން މި ބޭނުންވަނީ، މި ޕޯސްޓަކު، ސޯޝަލް މީޑިއާގެ ޕްލެޓްފޯމަކު ނޫނީ އަދި އެހެން ވެސް ރައްޓެއްސެއްގެ ފަރާތުން ވިޔަސް އަދި ތުންތުންމަތިން ނަމަވެސް އިވޭ ވާހަކައެއް، އެ ވާހަކައެއް އަނެކާޔަށް ހިއްސާ ކުރުމުގެ ކުރީގަ އޭގެ ތެދުދޮގު ދެނެގަންނާނެ ގޮތް. އެކަން ކުރުމަށް ހުންނަ ޓޫލްތައް ހުރޭ، އެ ތިއަރީތައް ހުރޭ، އެ އެއްޗެހި ބޭނުންކުރާނެ ގޮތް އަޅުގަނޑުމެން މިއުޅެނީ ދަސްކޮށްދޭން ފަށައިގަންނަން. އަޅުގަނޑު ހިތުން ދާއިމީ ގޮތެއްގަ މި ޕްރޮގްރާމް ކުރިއަށް ގެންދެވިއްޖެ ކަމަށް ވަންޏާ އޭގެ ތެރެއިން ރަނގަޅު ހެޔޮ ނަތީޖާއެއް ނުކުންނާނެ. މިހާރު މީޑިއާގެ ހާލަތު ރާއްޖޭގެ އޮތްގޮތަށް ބަލާއިރުގަ މި ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްގެ އެކި އެކި މަންސަތައް މާ އަވަސް، ރިޕޯޓް ކުރުމުގަ އަވަސް އަދި ދޮގުވިޔަސް، އޭގެ ތެރޭގަ ތެދުގެ ކުޑަ މިންވަރެއް ހިމަނައިގެން ވިޔަސް ރިޕޯޓް ކުރުން މާ އަވަސް މެއިންސްޓްރީމް މީޑިއާތަކަށްވުރެ. މެއިންސްޓްރީމް މީޑިއާތަކަށް މި ވާގޮތަކީ އެ ތެދުކަން ޔަގީން ކޮށްގެން ރިޕޯޓް ކުރަން ވަގުތު ނަގަނީ. އެހެންނަމަވެސް، ރަޖިސްޓްރީ ނުކޮށް ހިންގާ ބައިވަރު ބްލޮގުތައް ހުރީމަ، އެއްޗެހީގަ ހަމަ ހަބަރުތައް ފަތުރަމުން، ފަތުރަމުން، ފަތުރަމުން ގެންދަނީ. އިނގޭތޯ؟ އެހެން މިކަންކަން ހުއްޓުވޭނެ އެއް ނިޒާމެއް، އެއް މެކޭނިޒަމެއް އަޅުގަނޑުމެން މިހާރު ގާއިމް ކުރަން މި މަސައްކަތް ކުރަނީ. މައުލޫމާތު ފަތުރާ ފަރާތްތަކާ އެކީގަ ހޭލުންތެރި ކުރުމުގެ ޕްރޮގްރާމެއް. ދެން މި ވާހަކަ މިހެން ފާހަގަކުރާއިރުގަ އަޅުގަނޑުމެންގެ މިނިސްޓަރ އިބްރާހިމް ވަހީދު އަސްފާޑްގެ ވެސް ވިސްނުންފުޅެއް ނޫން، އަދި ސަރުކާރުގެ ވެސް ވިސްނުމެއް ނޫން، މީޑިއާތައް ރެގިއުލޭޓް ކޮށްގެން، ހަންމުށި އަޅައިގެން، މި ހަބަރޭ ޖަހަންވާނެ، އެ ހަބަރޭ ޖަހަންވާނެ. އެއީ އަޅުގަނޑުމެން ވިސްނުމުގަ ހުރި ކަމެއް ނޫން، ކުރާނެ ކަމެއް ވެސް ނޫން. އަޅުގަނޑުމެންގެ މިނިސްޓަރގެ ވިސްނުންފުޅަކީ ސެލްފް ރެގިއުލޭޓަރީ ނިޒާމަކަށް، ޒިންމާދާރު ނޫސްވެރިކަމަކަށް މަގުފަހި ކޮށްދިނުން. ދެން ފާހަގަކުރެއްވި މީޑިއާއަށް މި ސްޕޭސް. މިހާރު އަޅުގަނޑުމެންނަށް ހުޅުމާލޭގަ ހުރި ކުރީގެ އެސްޓީއޯ ހޮޓަލެއް ހަދަމުން ދިޔަ އިމާރާތް ހުރީ ލިބިފަ. އެތަނުން އަޅުގަނޑުމެން މީޑިއާތަކަށް ޖާގަތައް ކަނޑައެޅުމުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. އެތާގަ ހުންނާނެ ސްޓޫޑިއޯތައް. މީޑިއާއެއްގެ ސައިޒުން ޖާގަ ހުންނާނެ. އެންމެ ކުޑަ ޖާގައަކަށްވެސް މިވަގުތު އަޅުގަނޑު ހިތުން ހަނދާންވަނީ 500 އަކަފޫޓު ވަރުގެ ޖާގަ ހުންނާނެ. އެވަރަށް ކުދިކުދި މީޑިއާ ހައުސްތަކަށްވެސް ލިބޭނެ. ބޮޑެތި މީޑިއާ ހައުސްތަކަށްވެސް ލިބޭނެ. ހަމަ ރަނގަޅު މި އުސްމިން ހުރި ސްޓޫޑިއޯތައް ހުންނާނެ. އަދި ކުދިކުދި ސްޓޫޑިއޯ ހުންނާނެ. އެއީ ވަން ޕީސް ސްޓޫޑިއޯ ގޮތަށް ވަދެލާފަ، ރެކޯޑް ކޮށްލާފަ، އެޑިޓް ކޮށްލާފަ ނުކުމެގެން ދާނެ. އެދޯ؟ އެފޯޑަބަލް ކުޑަކުޑަ އަގެއްގަ ލުއި ގޮތަކަށް ލިބޭނެ އެ އިންތިޒާމް ހަމަޖެހޭނެ. އެތާގަ މި ނޫސްވެރިންނަށް ހިތްފަސޭހަ މާހައުލެއް ގާއިމް ކުރެވިފަ އޮންނާނެ. ކުރިއަށް އޮތްތާގަ ދައުލަތުގެ ޕްރެސް ކޮންފަރެންސްތަކާ، ސަރުކާރުގެ ވުޒާރާތަކާ، މުއައްސަސާތަކުގެ ޕްރެސް ކޮންފަރެންސްތައް ވެސް އަޅުގަނޑުމެން އެތަނުގަ ބޭއްވޭތޯ އިންތިޒާމް ކުރާނެ. އޭރުން އެ މީޑިއާ ހައުސްތައް އެ އިމާރާތުގަ އެކި އެކި ފްލޯތަކުގަ ތިބެފަ، ޕްރެސް ކޮންފަރެންސް އޮންނަ ގަޑިއަށް ތިރިއަށް ވަޑައިގަތީމަ، އެ ތަނަކުން ހުރިހާ ކަމެއް ހަމަޖެހޭނެ. ދެން އެ ފަސޭހަ އެކީގަ އަޅުގަނޑުމެން މި ދެނީ، ދޭން މި ތައްޔާރުވަމުން ދަނީ ފައިސާގެ އެހީއެއް. އަޅުގަނޑަށްވެސް އެނގޭ، އަޅުގަނޑުވެސް ގަބޫލު ކުރަނީ. އަދި އެއީ އެންމެ ފުރިހަމަ އެހީއަކަށް ނުވާނެ. އެއީ އަޅުގަނޑުވެސް ބޭނުން ގިނައިން ލިބެންޏާ ގިނައިން ދެއްތޯ؟ އެހެންނަމަވެސް ކޮންމެސް މިންވަރަކުން ތާ ފެށޭނެ. އެހެން ދައުލަތުގެ ބަޖެޓުގަ ހިމެނިގެން މިންވަރެއް ކަނޑައެޅިގެން ފެށުނީމަ އަޅުގަނޑު ހިތުން އެއީ ރަނގަޅު ފެށުމެކޭ. ކުރިއަށް އޮތްތާނގަ އިރާދަކުރެއްވިޔާ ހެޔޮ ބަދަލެއް މީޑިއާގެ ތެރެއިން ވެސް ފެނިގެން ދާނެ. ދެން މި ވާހަކަ ފާހަގަކޮށްލާ ހަމަ އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން ގާތްގަނޑަކަށް ކޮންމެ ހަފްތާއަކަށް ޖެހޭ ގޮތަށް މީޑިއާ ރަޖިސްޓްރީ ވެސް އެބަ ކޮށްދެވޭ. އޮންލައިން ރަޖިސްޓްރީ ވެސް އެބަ ކޮށްދެވޭ. މިހާރު ގާތްގަނޑަކަށް 300އަށްވުރެ ގިނަ ނޫސް އަޅުގަނޑުމެން ނޫސް މަޖައްލާ ރަޖިސްޓްރީ ކޮށްދެވިއްޖެ. ދީފަ އެބަ ހުރި ލިސްޓަށް ބަލާއިރު. އެހެންވީމަ، ނޫސްވެރިކަމުގެ ދާއިރާއަށް ވެސް ޒުވާނުންގެ ތެރެއިން ވަރަށް ބޮޑު ޝައުގުވެރިކަމެއް ތަރުހީބެއް އެބަ އޮތޭ. އަޅުގަނޑުމެންނަށް މުސްތަގުބަލް ފެންނަނީ ވަރަށް އުޖާލާކޮށޭ. އަދި ހަމަ މިއާއެކީގަ ޕްރިންޓް މީޑިއާ މިދަނީ އޮންލައިންތައް ރެގިއުލޭޓް ކުރުމަށް އޮތް އެމްއެމްސީއާ ބްރޯޑްކާސްޓް މީޑިއާ ރެގިއުލޭޓް ކުރަން އޮތް ބްރޯޑްކާސްޓިން ކޮމިޝަން ދެ މުއައްސަސާ އެކުވެގެން މީޑިއާ ކޮމިޝަނެއް ވުޖޫދަށް އައިމަ އަޅުގަނޑު ހިތުން އަދި އިތުރަށް ފުރިހަމަ ކުރެވޭނެ އިނގޭތޯ. ކޮންމެއަކަސް ހަމަ މީޑިއާއިން ބާރުވެރި ކުރުމަށްޓަކާ ދައުލަތުން ފައިސާ ދިނުން ނުވަތަ މާލީ އެހީއެއް ދިނުން ވާނީ ހަމަ ރާއްޖޭގަ އަލަށް ކުރެވޭ ކަމަކަށް ކަންނޭނގެ. އޭރުން ހަމަ ގައިމުވެސް މީޑިއާތަކުގެ ފުދުންތެރިކަން އިތުރުވާނެ. އަދި ތި ދެންނެވި ގޮތަށް ސްޕޮންސަރ ލިބުމުގަ ހުރި ދަތިތަކާ މިފަދަ މާލީ ގޮތުން ހުރި ދަތިތައް ވަރަށް ބޮޑަށް ހައްލުވެގެން ދާނެ އަމިއްލަ މީޑިއާތަކަށް ޚާއްޞަ ގޮތަށް އެތޯ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާ ކޮށްލަމުން މިދަނީ ދައުލަތުގެ ވުޒާރާތަކުގެ ތެރެއިން ޒުވާނުން ބާރުވެރި ކުރުވުމާ މައުލޫމާތާ ފަންނާ ބެހޭ ވުޒާރާއިން ކުރަމުން އަންނަ މުހިއްމު މަސައްކަތްތައް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. I'll try that. މީސަޅިލަވަން. މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވެ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް. ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕްރޮގްރާމްގެ ތެރެއިން ޒުވާނުން ބާރުވެރި ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މުހިއްމު މަސައްކަތްތަކުގެ ތަފްސީލްތައް ވެސް ކޮންމެސް ވަރަކަށް ހިއްސާ ކުރެވިފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާއަށް ލަފާ ދިނުމަށްޓަކާ އަދި މިފާނުވެސް މި ވަޑައިގަންނަވާ ޚާއްޞަ ކޮމިޓީއެއް ނުވަތަ ޒުވާނުން ހިމެނޭ ޚާއްޞަ ލަފާދޭ އިދާރާއެއްގެ ގޮތުގަ ނުވަތަ ޚާއްޞަ މުއައްސަސާގެ ގޮތުގަ ވަނީ އުފައްދަވާފަ ޚާއްޞަ ކޮމިޓީއެއް. އަދި ޒުވާނުންގެ ކަންކަން ވިލަރެސްކޮށް، ޒުވާނުންނާ ބެހޭ ގިނަ ކަންކަން ރައީސުލްޖުމްހޫރިއްޔާ ކުރިއަށް ގެންދިއުމުގަ ލަފާ ދެވުމަށްޓަކާ އެ ކޮމިޓީގެ ކަންކަން ވަރަށް މުހިއްމު ދައުރެއް އަދާ ކުރާނެ. އަދި މިހާ ހިސާބުން ވަޒީރު މިކަންކަމާ ގުޅޭގޮތުން ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާނަން. އާދެ، ޒުވާން އުމުރަކީ ތަޖުރިބާ ކުރުމުގެ އުމުރު، ހޯދުންތަކާއި ހަލުވިކަމުގެ އުމުރު. މި ޒުވާން ޖޯޝުގަ އަޅުގަނޑުމެން އެންމެން މިއަދު މި ކުރާ ސުވާލަކީ، މި ޒުވާން ޖޯޝުގަ މި ސަރުކާރުން، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ސަރުކާރުން ޒުވާނުންނަށް އޮތް ޖާގަޔަކީ ކޮބާ ހެއްޔޭ؟ ދިވެހި ޒުވާނުން ހުއްޓި ތިބެންވީ ކިހާ ހިސާބެއްގަ ކޮން ކަމެއް ކުރުމުގަ ހެއްޔޭ؟ މިކަމުގަ މިއަދު އަޅުގަނޑު މި ފިޔަވަޅުމަތީގަ ހުރިއިރު ދެކަމެއް ފާހަގަކޮށްލާނަން. އެއްކަމަކީ، ދިވެހި ޒުވާނުންނަށް ހާއްސަ ވުޒާރާއެއް ރައީސް މިވަނީ އުފައްދަވާ. އަދި ނަސީބު ކަން ދިމާކުރި ގޮތުން ހަމަ ދިވެހި ޒުވާނަކަށް އެ ފުރުސަތު ދީ، އެ ވުޒާރާގަ ޒުވާނުންގެ ބަސް، ތިބޭފުޅުންގެ ބަސް، ސަރުކާރުގެ އެންމެހާ ކަންކަމުގަ ޝާމިލުވާނެ ގޮތަށް ރައީސް މިވަނީ މަސައްކަތް ފައްޓަވާ އުފައްދަވާފަ. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން މިއަދު މި އިފްތިތާހު ކުރުމަށް މި ކުރިއަށް ގެންދާ އިޙްތިފާލް. މި ކަމަކީ މީ ދިވެހިރާއްޖޭގަ އަލަށް ކުރެވޭ ކަމެއް. މީގެ ކުރިން ވެސް ބޯޑުތައް އޮވޭ، ޒުވާނުންގެ ލަފާދޭ ބޯޑުތައް، ޒުވާނުންގެ މަޝްވަރާ ބޯޑުތައް އޮވޭ. އެހެންނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާއަށް ލަފާދޭ ޒުވާނުންގެ ހާއްސަ ބޯޑެއް މީ ދިވެހިރާއްޖޭގަ އަލަށް ކުރެވޭ ކަމެއް. ދިވެހި ޒުވާނުންނާ މިވަގުތު މިނިސްޓްރީއެއް ގޮތުން ދިވެހި ޒުވާނުންނާ ފަންނުވެރިކަމާ، އެހެނަސް ދިވެހި ޒުވާނުންނާ އިޤްތިޞާދު ވަރަށް ގުޅޭ. ދިވެހި ޒުވާނުންނާ ފަތުރުވެރިކަން އެހާމެ ގުޅޭ. ދިވެހި ޒުވާނުންނާ އަންހެނުން ވަރަށް ގުޅޭ. ދިވެހި ޒުވާނުންނާ ކުޑަކުދިން ބަސް ބުނެވޭނެ. ދިވެހި ޒުވާނުންނާ ޓެކްނޮލޮޖީ ހަމަ ލާމެހިފަ. ދިވެހި ޒުވާނުންނާ މަސްވެރިކަން ހަމަ ކުރިއަށް. ދިވެހި ޒުވާނުންނާ ދަނޑުވެރިކަން. ދިވެހި ޒުވާނުންގެ ހައްގު، ދިވެހި ޒުވާނުންނާ ކުޅިވަރު. މީ ކޮންމެ ކަމަކީ މިއަދު އަޅުގަނޑުމެން ކުރިމަތީގެ މި ބޯޑަށް މަޝްވަރާ ކުރެވޭނެ، މަޝްވަރާ ކުރިއަށް ގެންދެވޭނެ މިއިން ކޮންމެ ކަމެއް. މީގެ އިތުރުން އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެންމެ މުހިއްމު ކަމަކީ، މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ޒުވާނުންނާ ގުޅޭ ގޮތުން، އަދި މީގެ އިތުރުން ދިވެހި ގައުމުގެ މުސްތަޤްބަލަށްޓަކާ ދައްކަވާ އެންމެހާ ވާހަކަތަކަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި ޒުވާން ބޯޑަށް އޭގަ ބަސް ބުނެވޭނެ، ކުރިއަށް ދެވޭނެ ކަންކަން. އަޅުގަނޑު އެދެނީ ދިވެހި ޒުވާނުންނަކީ އެމީހުންގެ ކަންކަން ހައްލު ކުރެވޭ ބާރުވެރި، ކާމިޔާބު ބައެއްކަމުގަ ވުން. ޒުވާނުންގެ އުއްމީދާއި ހަކަތަ، ތޫނު ވިސްނުމުގެ ހެޔޮ ނަތީޖާއިން ދިވެހި ގައުމަށް އަދަށްވުރެ ފަހި، އަބަދަށް ފެހި މުސްތަޤްބަލެއް ހޯއްދަވާދެއްވުން. އަދުގެ ޒުވާނުންނަކީ މާދަމާގެ މި ގައުމާއި ހަވާލުވެ، ގައުމު އެދޭ ގޮތަށް ގައުމާގެން ކުރިއަށްދިއުމުގެ ގާބިލުކަން ލިބިފައިވާ ޒިންމާ އަދާކުރެވޭ ކާމިޔާބު ބައެއްކަމުގަ ލެއްވުން. އަދި ޒުވާނުންގެ ކަންކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ލަފާދޭނެ ޚާއްޞަ ބޯޑެއް މިވަނީ އެކުލަވާލައްވާފަ. އެ ބޯޑު އެކުލަވާލެއްވުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތުގެ ތެރެއިން ވަޒީރު އިބްރާހިމް ވަހީދު ދެއްކެވި ވާހަކަފުޅު އަޅުގަނޑު ތިބޭފުޅުންނަށް އޭގެ ތެރެއިން ބައެއް ތިބޭފުޅުންނަށް މި ހިއްސާކޮށްލީ. ކޮންމެއަކަސް ޒުވާނުން ބާރުވެރިކުރުމަށްޓަކާ ސަރުކާރުން ދެއްވާ އަހައްމިއްޔަތުކަމާ އަދި އެ ވުޒާރާއިން އެކަމަށްޓަކާ ހުރި ޖޯޝު ނުވަތަ އެކަމަށްޓަކާ ކުރައްވާނެ މަސައްކަތްތަކުން ވަރަށް ޔަގީންކަމާއެކީގަ ވަޒީރު އެ ފާހަގަ ކުރެއްވި. އަދި ކޮންމެއަކަސް ހަމަ މިހާ ޒުވާނުންގެ ވާހަކަ ދެކެވިއްޖެ. ހަމަ ރައީސަށް ލަފާދެއްވުން އެކުލަވާލި މި ބޯޑާ އެކީގަ މި އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ބަސް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަޔަށް ދެވޭނެ މަގު މިއޮތީ ފަހިވެފަ. އެއީވެސް ހަމަ މުސްތަގުބަލުގަ އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ކަންކަން ހުރި މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ، ދެން ވަޒީރު އިޝާރާތް ކުރެއްވި ގޮތަށް ޒުވާނުންނާ ގުޅޭ ހުރިހާ ވުޒާރާއެއް ނުވަތަ ހުރިހާ މަސައްކަތެއް، މަސްވެރިކަން، ދަނޑުވެރިކަން މިހެން ގޮސް ހުރިހާ ކަމެއް ދެއްތޯ. އެހެންވީމަ އެކަންކަމުގެ ވާހަކަތައް ރައީސަށް ހިއްސާ ކުރެވޭނެ މަގު މިއޮތީ ތަނަވަސްވެގެން ގޮސްފަ. ދެން އަޅުގަނޑު ހަމަ މިއާއެކީގަ މި ވުޒާރާ އިދާރާގެ މަސައްކަތްތަކުގެ ތެރެއިން ހަމަ ކޮންމެ އިޝާރާތް ކޮށްލާ ހިތްވޭ. ދެން ކޮންމެއަކަސް ގައުމީ އަރުޝީފް އަޅުގަނޑުމެންގެ ރާއްޖެ ބަލާލާއިރުގަ ވަރަށް ތާރީޚީ، ވަރަށް ދުވަސްވީ، ވަރަށް ގަދީމީ ތަކެތި އެބަހުރި، ލިޔުންތައް އެބަހުރި، އަދި އެނޫންވެސް ހަމަ އެކި އެކި ފޮތްތައް ވެސް އެބަހުރި. މިއާއެކީގަ މި އަރުޝީފްތައް ރައްކާތެރި ކުރުމަކީ ނުވަތަ ކުރިއަށް އޮތް ޖީލަށް އެއްޗެހި ވާސިލް ކޮށްދިނުމަކީ މުހިއްމު ކަމަކަށް ވާނެ. ކޮބާތޯ މިކަމަށް ދެއްވާ އަހައްމިޔަތު ކަމަކީ، އިސްކަމަކީ ކޮބާތޯ؟ ރައީސްގެ ތަސައްވުރު ކޮންކޮން ކަންތައްތަކެއްތޯ ހިމެނެނީ؟ އަދި މި ފުރަތަމަ ބަލާލާނީ ހަގީގަތުވެސް ތި ވިދާޅުވި ފަދައިން ދިވެހިރާއްޖޭގެ ދުވަސްވީ ލިޔުންތައް. ހަމައެކަނި ލިޔުންތަކެއް ނޫން، އޯޑިއޯ ވީޑިއޯ ފަދަ ހުރިހާ އެއްޗަކީ ވެސް އާކައިވް ކުރަން ޖެހޭ އެއްޗިތަކެއް. އެކަމަށްޓަކާ ރައީސް ވަނީ މެނިފެސްޓޯގަ ވެސް އެކަން ހިމަނުއްވާފަ، އެއްޗެއް ޑިޖިޓަލް ކުރުމަށްޓަކާ. މެނިފެސްޓޯގެ 13.13ގަ އެމަނިކުފާނު ވައުދުފުޅު ތެރޭގަ ނެޝަނަލް އާކައިވް އުފެއްދުމުގެ މަޝްރޫޢުގެ ދަށުން ޑިޖިޓަލް ޕްރިޒަވޭޝަން ސިސްޓަމެއް ގާއިމްކުރުމުގެ ވައުދުފުޅު އެބައޮތް. މިހާރު އާކައިވް ފަރާތުން ވަނީ ޕްރޮޓޯޓައިޕް ޓެސްޓު ކުރުމުގެ މަސައްކަތް ފެށިފަ. އޭގެ ފޭސް އެކެއްގެ ދަށުން މިހާރުވެސް ރާއްޖޭގެ ހުރިހާ އިދާރާއެއްގެ އެ ހުރި މުހިއްމު ޑޮކިއުމެންޓްތައް ސާވޭ ހަދާ، މިކަމުގަ ބޭރު ތަޖުރިބާކާރެއްގެ ލަފާފުޅުގެ މަތިން އެ އާކައިވް ކުރުމުގެ ކަންތައްތައް މިހާރު ދަނީ ކުރަމުން، ކުރެވެމުން. އެހެންނަމަވެސް ހަމަ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް މި ބަޖެޓަކީ ތަންކޮޅެއް ތާހިރު ބަޖެޓަކަށް ވީމަ އެންމެ އެކަށީގެންވާ ވަރަށް އާކައިވްގެ މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭ ވަރުގެ ސިސްޓަމްތަކެއް މުޅިއަކު ނެތް. އެހެންވީމަ އެކަން އަދި އެބަޖެހޭ ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެން އެ މަސައްކަތް ކޮށްގެން ހޯދަން. އެކަމަށް މަގުފަހިވާ ގޮތަށް މިހާރުވެސް ދަނީ ބަޖެޓުގެ ތެރެއިން މަސައްކަތް ކުރެވެމުން. އެހެންވީމަ އެގޮތަށް މިހާރު އަޅުގަނޑުމެން އާކައިވްގެ އެއްޗެއް މިދެންނެވި ގޮތަށް އެހެރީ ސީދާ އެކަމުގެ ވަރަށް އެމެރިކާގެ ތަޖުރިބާކާރެއް. އެބޭފުޅާގެ މަޝްވަރާ ލަފާގެ ދަށުން އެބޭފުޅާގެ އިރުޝާދު އަޅުގަނޑުމެން ރާއްޖޭގަ މި ތިބި މި އާކައިވްގެ ބޭފުޅުންނަށް ދެއްވައިގެން އެކަން ކުރެވޭނެ ގޮތްތަކަށް ހެދުމަށްޓަކާ ބޮޑު މަސައްކަތްތަކެއް ފެށިގެން މިދަނީ. އިނގޭތޯ؟ އެގޮތުން މިހާރު އަޅުގަނޑުމެންނަށް ޑިޖިޓަލް އާކައިވް އުފެއްދުމާ، ރެކޯޑް މެނޭޖް ކުރުމާ، ޚިދުމަތް ދިނުމަށް ބޭނުންވާ އުސޫލުތަކާ އިޖުރާއަތްތައް ބައިނަލްއަޤްވާމީ މިންގަނޑަށް ތަޖުރިބާކާރުގެ ލަފާގެ މަތިން މިހާރު އެދަނީ ކުރެވެމުން. ހަމައެހެންމެ އާކައިވް އޮޕަރޭޓް ކުރުމަށް ބޭނުންވާ ސާވާ ސިސްޓަމާ ސްޓޯރޭޖެއް ހޯދުމުގެ މަސައްކަތް އެއީވެސް ފުދޭވަރެއްގެ ޚަރަދެއް ދާނެ ކަމެއް، ސްޓޯރޭޖެއް ވެސް ފުދޭވަރެއްގެ ބޭނުންވާނެ. އެކަމަށްޓަކާ ވެސް މިހާރު ދަނީ މިދަނީ ބަޖެޓް ތެރެއިން ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަމުން. އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް އެކަމުގަ ވެސް ރަނގަޅު ގޮތެއް ފެނިގެން ދާނެ. އެހެންވީމަ ތި ވިދާޅުވި ފަދައިން އެއީ އަޅުގަނޑުމެން ދޫކޮށްލެވޭ ފަދަ އެއްޗިއްސެއް ނޫން. މިސާލަކަށް އަޅުގަނޑުމެން އަތުން ބީވެގެން ގޮއްސި ހޯދޭނެ ފަދަ އެއްޗެއްގެ ވާހަކައެއް ނޫން ދޮއްތޯ މި ދެއްކެނީކީ. އެހެންވީމަ އެ އެއްޗިއްސަށް ރައްކާތެރިކުރުމަށްޓަކާ މިއަދު ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަގީގަތު ކުރެވެމުން އެބަދޭ. އެހެން ނަމަވެސް މި ވަގުތު އަޅުގަނޑުމެންނަށް ދަތިތަކެއް އެބަހުއްޓޭ. އެއީ އެފަދަ އެއްޗިތައް ރައްކާ ކުރެވޭނެ ޖާގަ ދަތިކަން އެބަހުރި. އެހެންވީމަ ރާއްޖޭގެ ހުރިހާ އިދާރާއަކުން އަޅުގަނޑުމެން އެ ބޭފުޅުން އަތުގަ ހުރި ހުރިހާ ލިޔުންތަކެއް ގެނެސްގެން މި ވަގުތަކު ނެތް އެ އާކައިވްގެ މަސައްކަތް ކޮށްގެން އެއްޗެއް ރައްކާކޮށްގެން މި ދެންނެވިގެ ބެހެއްޓޭހާ ޖާގައެއް. އެހެންނަމަވެސް އެ މަސައްކަތް ޑިޖިޓަލް ކުރުމުގެ ގޮތުން މި ދެންނެވި އެ ކުރެވޭ މަސައްކަތުގެ ދަށުން އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ދުވަސްކޮޅު ތެރޭގަ ވަރަށް ބޮޑު މަސައްކަތެއް ކުރެވިގެން ދާނެ. އާދެ. އަޅުގަނޑު ހިތުން ހަމަ މި ކޮންމެއަކަސް ހަމަ މުސްތަގުބަލަށް ވިސްނާ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ތި ހަމަ އިޝާރާތް ކުރެއްވި ގޮތަށް އަޅުގަނޑުމެންގެ ކުރީގެ ލިޔެކިޔުންތައް ކުރިއަށް އޮތްތަނަށް ގެންގޮސްދޭއިރުގަ އަޅުގަނޑުމެންގެ ކާބަފައިން ކުރި މަސައްކަތާ އަޅުގަނޑުމެންގެ ޤަދީމީ ވަރަށް ގިނަ ވާހަކަތައް އެ ހިސާބަށް ފޯރާނެކަން ޔަގީން. ހަމަ މިއާ އެކީގަ އިނގޭތޯ ގައުމީ އަރުޝީފުގެ އިތުރުން ދެއްތޯ ހަމަ އަޅުގަނޑުމެން މީގެ ގައުމީ ކުތުބުޚާނާއަކީ ވެސް ހަމަ މީގެ ތެރެއިން ހަމަ މުހިއްމު ކަމެއް. ގިނަ މި ތާރީޚީ ފޮތްތައް އެބަހުރި. އަދި މިނޫން ވެސް ތާރީޚީ އެތައް ލިޔުންތަކެއް އަޅުގަނޑުމެންގެ މި ގައުމީ ކުތުބުޚާނާގެ ތެރޭގަ އެބަހުރި. ދެން ކޮންމެއަކަސް ހަމަ ގައުމީ ކުތުބުޚާނާ އެބަވޭ އަޅުގަނޑުމެންގެ މި ތައުލީމީ ނިޒާމުގެ ތެރެއިން ތައުލީމު އުނގެނޭ ކުދިންނަށް ވެސް ވަރަށް މުހިއްމު ބަޔަކަށް. އެ ކުދިންނަށް ބޭނުންވާ ވަރަށް ގިނަ މައުލޫމާތުތައް، ވަރަށް ގިނަ ފޮތްތައް އެބަހުރި އެ ކުތުބުޚާނާގެ ތެރޭގަ. އެހެންތޯ، އަނެއްކާސް އެކަ ޑިޖިޓަލް ވާހަކަ ދެއްތޯ، ޑިޖިޓަލް ވުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. ކޮންމެ ތަނެއްގަ ހުރެފަވެސް އެ މައުލޫމާތުތައް ބަލާލުމުގެ ފުރުސަތު އޮތުމަކީ. އަނެއް ތަނެއް އެހެންމަ ކޮބާބާއޭ ގައުމީ ކުތުބުޚާނާ ޒަމާނީ ކުރުމާ، ގައުމީ ކުތުބުޚާނާ އިތުރަށް ފުޅާކޮށް ތަރައްގީ ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތަކީ؟ މި ލަތީފް ނިންމަވާލެއްވި ހިސާބުން އަޅުގަނޑު ފަށާނަން މި ޕްރިޒަވޭޝަން، އާކައިވް ޕްރިޒަވޭޝަން ސިސްޓަމް ދެއްތޯ. އެ ސިސްޓަމްގެ އަދި އިތުރު އެއް މުހިއްމު އެއް ވާހަކަ އެބައޮތް. އެއީ ސިސްޓަމް ނިމުނީމާ މުޅި ރާއްޖެއަށް އޭގެ އެކްސެސް ލިބޭނެ. މުޅި ރާއްޖެ މިދެންނެވި ޑިޖިޓަލީ އާކައިވްސްގަ ހުރި އެއްޗެހި ބަލާލުމުގެ ފުރުސަތު ލިބޭނެ. ދުނިޔެއަށްވެސް ލިބޭނެ އޮންލައިން ޕްލެޓްފޯމެއް ގޮތުގަ އެ ޕްލެޓްފޯމް ތަރައްގީވެގެން އައިމަ. އޭގެ ތެރޭގަ އެބަހުރި އަޅުގަނޑުމެން ހަމަ އެ ފެނުނީމަ ހައިރާންވެ އަންތަރީސްވާ ވަރުގެ ލިޔުންތައް، ކުރެހުންތައް، އީމެއިލްތައް، ޓެކްސްޓް މެސެޖުތައް، މި ހުރިހާ އެއްޗަކީ ވެސް އާކައިވް ކުރެވެން ޖެހޭ އެއްޗެހި ދެއްތޯ. އެ ޕްލެޓްފޯމް ނިމި ތައްޔާރުވެ ރައްޔިތުންނާ ހިސާބަށް ލިބޭ ގޮތްވީމަ، ޕަބްލިކަށް މިބުނީ އޭގެ އެކްސެސް ލިބޭ ގޮތްވީމަ، އަޅުގަނޑު ހިތުން އެއީ ވަރަށް މުހިއްމު ޚަޒާނާއަކަށް ވާނެ. ދެން ލައިބްރަރީގެ ވާހަކަ ފާހަގަކުރެވުނު. ލައިބްރަރީގަ އެބަހުރި ހަމަ އެހާމެ މުހިއްމު ލިޔެކިޔުންތައް. އާކައިވް ކޮންމެހެން ވެސް ކުރަންޖެހޭ ލިޔެކިޔުންތައް އެބަހުރި. އެއީ ތާރީޚަށްޓަކާ ވެސް، އަންނަން އޮތް ޖީލުތަކަށްޓަކާ ވެސް ކޮންމެހެން ރައްކާ ކުރަންޖެހޭ ރެކޯޑްތައް. އޭގެ އިތުރުން ލައިބްރަރީއަކީ، ލައިބްރަރީ ބުނީމަ ބައެއް ފަހަރު ވިސްނުމަށް އަންނާނެ ފޮތް ހަރުގަނޑެކޭ. އެހެނެއް ނޫން. އަޅުގަނޑުމެން މިހާރު ލައިބްރަރީ ޒަމާނީ ކުރަނީ. ލައިބްރަރީ ޒަމާނީ ކުރުމަށްޓަކާ އެންމެ ޒަމާނީ ވަސީލަތްތަކާއެކު، ޑިޖިޓަލް ޚިދުމަތްތަކާއެކު އާ ލައިބްރަރީގެ މަސައްކަތް މިހާރު ފަށައިގަތުމުގެ މަގުމަތީގަ މިއޮތީ. އެޔަށް މަގުފަހިކުރުމަށްޓަކާ، އެ މަންޒިލަށް ދިޔުމަށްޓަކާ މިހާރު ހުރި ލައިބްރަރީގަ ހުރި ފޮތްތަކާ އެ މާހައުލަކީ ވެސް ފޮތް ކިޔާ މީހުންނާ، ލައިބްރަރީއަށް އަންނަ މީހުންނަށް ވެސް ހިތްގައިމު ތަނަކަށް ހަދާދިނުމުގެ މަސައްކަތް މިހާރު ވެސް ހިނގަމުން ދަނީ. ހަމަ އޭގެ އިތުރުން އިންޓާންސް ފުރުސަތު، އެ ލައިބްރޭރިއަނުން އުފެއްދުމަށްޓަކާ ތަމްރީނު ދިނުމުގެ ޕްރޮގްރާމްތައް ވެސް ލައިބްރަރީ ހިނގަމުން ދަނީ. މިހާރު 50 އިންޓާންސް ނަށް އެތަނަށް ފުރުސަތު ދެވިއްޖެ އިނގޭތޯ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން އިންތިޒާމް ކޮށްފަ އޮންނާނީ ލައިބްރަރީއަކީ އެއީ ތާޑް ސްޕޭސްއެއްގެ ގޮތުގަ. މާނަޔަކީ، މިސާލަކަށް އޮފީހަށް ދާ މީހަކު އޮފީހުން ގެޔަށް، ގެއިން އޮފީހަށް ބޭރަށް ނުކުމެލާ، ކޮފީ ތައްޓެއް ހިފައިގެން ނޫނިއްޔާ އެކުވެރިންނާ އެކީގަ ވެސް ހިތްހަމަޖެހިލައިގެން ލައިބްރަރީގެ ސްޕޭސްގަ އިނދެލާ ފޮތެއް ކިޔާލާ. އެކަހަލަ ތަނަވަސް ތާޑް ސްޕޭސްއެއްގެ ގޮތުގަ ވެސް އަޅުގަނޑުމެން ލައިބްރަރީ ގެންނަން ބޭނުންވޭ. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ މިހާރު ހުރި ލައިބްރަރީއާ އަންނަ ލައިބްރަރީ ތަރައްގީވެގެން އަންނައިރުގަ އަޅުގަނޑު ހިތުން އެއީ ދިވެހިންނަކީ އަދި އަޅުގަނޑުމެންގެ މި ހާއްސަކޮށް ޒުވާނުންނަކީ ކިޔުންތެރިކަމަށް ޝައުގުވެރިކަން، ކިޔުންތެރިންނަށް ވާނެ، ވެގެން ދާނެ އިނގޭތޯ. ކޮންމެއަކަސް ހަމަ މި ނޭޝަނަލް ސެންޓަރ ފޯ ދި އާޓްސްއަކީ ވެސް ހަމަ މި ވުޒާރާގެ ދަށުން ބަލަހައްޓަމުން އަންނަ އެއް އިދާރާ. އަނެއް އެއީ ވެސް ހަމަ އަޅުގަނޑުމެންގެ މި ފަންނުވެރިކަމުގެ ދާއިރާއިން ހަމަ ވަރަށް މުހިއްމު އެއް ތަން. އަޅުގަނޑުމެންގެ މި ދާއިރާ ފަންނުވެރިކަމުގެ ފަންނާނުންގެ ތެރޭގަ ވެސް ފަންނާނުން ކުރިއަރާ ކުރިއަށް ދިއުމުގަ ވެސް ވަރަށް މުހިއްމު ފުރުސަތުތައް އެތަނުން ފަހިކޮށްދޭ. ކޮބައިތޯ މިވަގުތު ކުރެވޭ މުހިއްމު މަސައްކަތަކީ؟ ކޮންކަހަލަ ފުރުސަތުތަކެއްތޯ ފަންނާނުންނަށް މި ފަހިކޮށްދެމުން ގެންދަނީ؟ އަދި ހާއްސަ ގޮތެއްގަ އެތަން އިތުރަށް ތަރައްގީ ކުރުމުގަ. އާދެ، އެންސީއޭއަކީ އަޅުގަނޑުމެންގެ ވުޒާރާގެ ދަށުގަ އޮތް ވަރަށް ބޮޑު ކޮމްޕޯނަންޓެއް. ރާއްޖޭގެ ހުރިހާ ފަންނާނުން އެއް ފުރާޅެއްގެ ދަށުގަ ހިމެނޭ އެއް ކޮމްޕޯނަންޓެއް، އެއް ތަރުޖަމާއަކުން ދަންނަވާކަމަށް ވަންޏާ. ފަންނާނުންނަށް ހުރި ފުރުސަތުތައް ފަހިކޮށްދިނުމަށްޓަކާ މިވަގުތު އަޅުގަނޑުމެންނަށް ދެވެން ހުރި އެއް ސްޕޭސްއަކީ، އެއް ޖާގައަކީ އޮލިމްޕަސް. އޮލިމްޕަސް މިހިރީ އަޅުގަނޑުމެންގެ ވުޒާރާގެ ދަށުގަ. އޮލިމްޕަހުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފުމަށްޓަކާ އަޅުގަނޑުމެން އޮލިމްޕަސް ގަވާއިދު އިތުރަށް މުރާޖަޢާކޮށް، އެ ފުރުސަތުތައް ފަހިކޮށް އެބަ ދެން. އޭރުން ފަންނާނުންނަށް އެމީހުން ބޭނުންވާ ހަރަކާތްތައް އެތާ އެތެރޭގަ ހިންގޭނެ. އެއީ އަދި ޓިކެޓް ވިއްކައިގެން ހިންގާ ހަރަކާތްތައް ކަމަށް ވިޔަސް އަދި އެންސީއޭއާ ގުޅިގެން ދެފަރާތުގެ ބައިވެރިވުން އޮވެގެން ހިންގާ ހަރަކާތްތައް ކަމުގަ ވިޔަސް ވެސް. އަދި ހަމަ އެއާއެކީ އޮލިމްޕަހުގެ ބެކްޔާޑްގެ ގޮތުގަ އޮންނަ ސަރަހައްދު. އެއީވެސް ހަމަ އެކި އެކި ކުދިކުދި އިވެންޓްތައް ބާއްވަން ހަމަ ވަރަށް އެކަށޭނަ މާހައުލެއް. އެތަން ވެސް ބޭނުން ކުރެވޭނެ ފުރިހަމަ އިންތިޒާމެއް އަޅުގަނޑުމެން ރާވާފަ އޮންނާނެ. އަދި މިހާރު ބޭނުން ކުރަމުން ވެސް ދޭމެ. އެހެންނަމަވެސް ކުރިއަށް އޮތްތާގަ އިތުރަށް ފުރިހަމަ ކުރަން ބޭނުމޭ. ދެން މި ވާހަކަ މިހެން ފާހަގަކޮށްލާއިރުގަ ފަންނާނުން ވެސް ބޭނުންވާ ވަރަށް މުހިއްމު އެއްކަމެއް އެބައޮތް. އެއީ އޮލިމްޕަހަކީ ވަރަށް ޒަމާންވީ އިމާރާތެއް، ޒަމާންވީ ތަނެއް، ޒަމާންވީ ނަމެއް ދެއްތޯ؟ އެހެންވީމަ އޮލިމްޕަސް އެ ގޮތުގަ ދެމެހެއްޓުމާ އެކީގަ އެ ތަނަކީ އާމްދަނީ ވެސް އުފެއްދޭ، އާމްދަނީ ވެސް ލިބޭ ތަނެއްގެ ގޮތުގަ ބައްޓަން ކުރުން އެއީ ފަންނާނުންގެ ފަރާތުން އަޅުގަނޑުމެންނާ ހިސާބަށް އައިސް އޮތް އެ ހުށަހެޅުމެއް. އެހެންވީމަ އަޅުގަނޑުމެން އޮލިމްޕަހުގެ އާ ސިޔާސަތު ޕޮލިސީ އެކުލަވާލާއިރުގަ ފަންނާނުންގެ ވިސްނުމާ އެކީގަ އެބަ ތަރައްގީ ކުރަން. މިސާލަކަށް އޮލިމްޕަހަށް ކަރަންޓު ވެސް ހިނގާނެތާ ދެއްތޯ؟ އޮލިމްޕަހުގެ މެއިންޓެނެންސް ވެސް ހުންނާނެ. އަނެއްކާ އޮލިމްޕަސް ތިއޭޓަ އެ ފިލްމު ބަލާ ޖާގަ، އެ ގޮނޑިތަކާ އެއްޗެހި ވެސް ހަމަ މެއިންޓެންކޮށް ބަލަހައްޓަން ޖެހޭ. ހަރަދެއް ހިނގާނެތާ ދެއްތޯ؟ އެހެންވީމަ އެ ހަރަދުތަކާ އެތަނުގަ އެ ހިންގޭ އެކި އެކި ޕްރޮގްރާމްތަކުން ކޮންމެސް މިންވަރެއްގެ ނަފާއެއް، މަންފާއެއް އެންސީއޭއަށް ވެސް އެ ކުޑަ މިންވަރެއް އިނގޭތަ، ލިބޭނެ ކަހަލަ އިންތިޒާމްތަކަށް އެބަ ރާވަމުން ގެންދަން. ހަމަ އެއާއެކީގަ އާޓް ސްކޫލަކީ ފަންނާނުންނަށް ލިބޭ ފަހި ފުރުސަތެއް. އެމީހުންގެ މިއުޒިކް ރޫމްތަކުގަ އައިސް ޕްރެކްޓިސް ކުރުމާ، ލަވަ ކިޔަން ބޭނުންވާ ފަރާތްތަކަށް މިދެންނެވި، ލަވައެއް މިދަންނަވަނީ، އޭގެ ފަންނީ ވިސްނުމުގެ ތެރެއިން. އެ ފަހި ފުރުސަތުތައް ވެސް ފަހިކޮށްދެވޭނެ. މިއުޒިކް އިންސްޓްރޫމަންޓް ހުންނާނެ. މިއުޒިކެއް ނޫން ހަމައެކަނި، އެއާ ގުޅުންހުރި ފަންނިއްޔާތުގެ ދާއިރާތައް ހިމެނޭ ހުރިހާ ފެސިލިޓީތަކެއް ހިމެނޭ ގޮތުން އަޅުގަނޑުމެން އެ ޖާގަތައް ތަނަވަސްކުރަމުން ދަނީ ދެއްތޯ؟ އަދި އަޅުގަނޑުމެން މިހާރު އެންސީއޭ ބަލައިފިނަމަ ހަގީގަތުގަ މި ފާއިތުވި އަހަރު ތެރޭގަ ބޮޑު އީދު އެ ވާނެ މި ޒަމާންތަކަކަށް ފަހުގަ ރާއްޖޭގަ ސަގާފީ ކުޅިވަރުތަކެއް ދައްކާލެވުނު އީދަކަށް. އެންސީއޭ އިސްނަގައިގެން ރާއްޖޭގެ ސަގާފީ ކުޅިވަރުތަކާ ސަގާފީ ހަރަކާތްތައް މުޅި މާލެ ސަރަހައްދުގަ ކުރިއަށް ގެންދިޔަ. ވަރަށް ފޯރި ލިބުނު، ވަރަށް ތަރުހީބު ލިބުނު މަސައްކަތެއް. އެހެންވީމަ އެއީވެސް މިހާރު ކުރެވިފައި އޮތް ކަމެއް. ވަރަށް ހަމަ ކުރިއަށް އޮތްތާގަވެސް އެކަންތައްތައް ތަކުރާރުކޮށް ހަމަ ކުރިއަށްދާނެ، އަދި އެއަށްވުރެ ފުޅާކޮށް ކުރިއަށްދާނެ. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން މިދިޔަ ރޯދަމަހަށް އަމާޒުކޮށްގެން ޓެލެޑްރާމާ މުބާރާތް ވެސް ހަމަ ހުއްޓިފަ އޮވެފާނެ ކަމަށް ވަނީ ފެށިފަ. އެހެންވީމަ ކުރިއަށް އޮތްތާގަވެސް އިރާދަކުރެއްވިއްޔާ އެވެސް ތަރައްގީ ވަމުން ދާނެ. އެހެންވީމަ އެކަހަލަ މަސައްކަތްތަކެއް ވެސް އެންސީއޭ ވަނީ މިހާރު، މި އަހަރު ތެރޭގަވެސް ހަމަ ކޮށްފަ. އެހެންވީމަ އަޅުގަނޑު އެޑްކޮށްލަން ބޭނުން. އަސްލުގަ މި މަޖާ ސަކަރާތް ޖެހުމުގެ ފަންނުގެ ވާހަކައެއް ނޫން މި އިނގޭތޯ. ފަންނު، އެ ހުނަރުވެރިކަން، އޭގެ ތެރޭގަ އުފެއްދުމުގެ ވާހަކަ މި ގެނެވެނީ އިނގޭތޯ. ކޮންމެއަކަސް ހަމަ ފަންނާނުންގެ ކުރިއެރުމަށް ވެސް ހަމަ މަސައްކަތްތަކެއް އެބަ މި ކުރެވޭ. ފަންނާނުންނަށް ރަނގަޅު ފުރުސަތުތައް ފަހިކޮށްދިނުމަށް ފަންނާނުން ކުރުމުގެ ހުނަރުތައް އިތުރަށް ދައްކާލުމަށްޓަކާ. އާދެތޯ، ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މި ވުޒާރާގެ ތެރެއިން މި ހަމަ ކުރާ އެއް ދާއިރާ މި އެންބީސީ، ނޭޝަނަލް ބިއުރޯ އޮފް ކްލެސިފިކޭޝަން ދެއްތޯ؟ ހަމަ ހަމަގައިމުވެސް މުހިއްމު ދާއިރާއަކަށް ވާނެ. ކޮބާތޯ މި ދާއިރާ ދެއްވާ އިސްކަމަކީ މުހިއްމު ކަމަކީ؟ ކްލެސިފިކޭޝަންގެ ވާހަކަ ފާހަގަކުރެއްވީމަ ތި ވަރަށް މުހިއްމު ވާހަކައެއް މިވަގުތު ދައްކަން ވެސް އިނގޭތޯ. އުސޫލުތައް ހަމަޖެހިފަ މި އޮންނަނީ ރާއްޖޭގަ ދައްކާ ކޮންމެ ކޮންޓެންޓެއް ޕްރޮޑިއުސްކޮށްގެން އުފައްދާގެން މި ދައްކާ ކޮންމެ ކޮންޓެންޓެއް، ވިޝުއަލް ކޮންޓެންޓް، ޖެހޭނެ ކްލެސިފައި ކުރަން. ތިބޭފުޅުން ކުރިން ހަނދުމަފުޅު ހުންނާނެ ސެންސަރ ބޯޑު ކިޔާ ބުޗާ ދެއްތޯ؟ މިހާރު އެ ކްލެސިފިކޭޝަން އިނގޭތޯ؟ މިހާރު ސޯޝަލް މީޑިއާގެ އެކި އެކި ޕްލެޓްފޯމްތަކުގަޔާ ބައެއް ޗެނަލްތަކުގަ ކްލެސިފައި ނުކޮށް، ހަމަ ފަންނީ އެކި އެކި އުފެއްދުންތައް އުފައްދާގެން ދައްކާ ކްލެސިފައި ކުރައްވަން ޖެހިވަޑައިގަންނަވާ. އެވާ ގޮތަކީ، އާއިލާ އެއްކޮށް ގޭތެރޭގަ ތިބެގެން ވެސް ބަލާލެވެން ވާނެ ކޮންމެ އުފެއްދުމެއް ވެސް. އެ އުފެއްދުމެއްގެ މިންގަނޑު އެހެންވެގެން ކްލެސިފައި ކުރަން ޖެހޭ. އެ ކްލެސިފައި ކުރަން އޮވޭ އުސޫލުތަކެއް. ދެން އެހެންވީމަ އަޅުގަނޑުމެން އެމްބީސީގެ މަސައްކަތްތައް އިތުރަށް ހަރުދަނާކޮށް ފުޅާކޮށް އޮންލައިން ޕްލެޓްފޯމަކަށް ގެނެވޭތޯ މި މަސައްކަތް ކުރަނީ ކްލެސިފައި ކުރުން. އޭރުން ވަރަށް ބޮޑަށް ފަސޭހަވެގެންދާނެ ފަންނާނުންނަށް އެމީހުންގެ އުފެއްދުންތައް ކްލެސިފައި ކުރުމަށްޓަކާ. އޭރުން ކްލެސިފައި ނުވެގެން ޕްރޮޑަކްޝަނެއް ނުދެއްކިގެން ތިބޭކަށް ނުޖެހޭނެ. އަދި އިތުރު ކުރައްވާ. ހަމަ އިތުރު ކޮށްލަން ބޭނުން. ހަގީގަތުގަ މިއަހަރު ތެރޭގަ ވެއްޖެ އޭގެ ވޯކްޝޮޕެއް ވެސް ހޭލުންތެރިކުރުމުގެ ގޮތުން ހިންގިފަ ކްލެސިފިކޭޝަން. ހަގީގަތުގަ ދެން ޝައްމާން ފާހަގަކުރި ގޮތުން އަޅުމެންނަށް އެ ބަލާ، ޓީވީ ބަލާ މީހުންނަށް އިނގޭނެ މި ކޮން އުމުރުފުރާއަކަށްތޯ މި ފެތެނީ މި ވަގުތު. އަދި ހަމަ ޓީވީތަކުން ދައްކާއިރު ވެސް އެ އުމުރުފުރާތަކަށް ބަލާގެން ދައްކާނެ. މިސާލަކަށް ހަވީރު ގަޑި ވެއްޖެ ކުޑަކުދިން އަމާޒުވާ ކަހަލަ، ރޭގަނޑު ވަކި ގަޑިއަކަށް ފަހު ވަކި ގަޑިއެއް. އެހެންވީމަ އެހެން ހުންނަ ކަންތައްތަކަކީ ހަމަ ހުރިހާ ޤައުމެއްގަ ވެސް ސަމާލުކަން ދޭ، އަދި ހާއްސަކޮށް އަޅުމެން އިސްލާމީ ޤައުމެއްގަ ސަމާލުކަން ދޭން ޖެހޭނެ ކަންތައް. ކޮންމެހެން އެއީކީ މާ ނުރައްކާތެރި ވާހަކަތަކެއް ނޫން. އެކަމު އެ ދަރަޖަތަކަކަށް ބަހާލާފަ މި އޮންނަނީ މިވެނި އުމުރުފުރާއަކަށް އެންމެ އެކަށީގެންވާ ވާހަކަތައް ވެސް ބަހުރުވަ ވެސް ހުންނާނެތީ ދޮއްތޯ. އެހެންވީމަ އެއީ ހަމަ އިރާދަކުރެއްވިއްޔާ ކުރިން އޮތްތާގަ ވެސް ސަމާލުކަން ހަމަ މިނިސްޓްރީން ދީގެން އިތުރަށް ބަލަހައްޓާނެ ކަމެއް ކަން ފާހަގަކޮށްލަން. ކޮންމެއަކަސް ވަރަށް މުހިއްމު ވާހަކަފުޅުތަކެއް ތި ހިއްސާކޮށްދެއްވީ. ވުޒާރާގެ ތެރެއިން ކުރެވޭ ވަރަށް މުހިއްމު މަސައްކަތެއް. ހަމަ ކުރިއަށްވެސް ރާވާފަ ހުންނާނެ ދެއްތޯ ކަންތައްތަކެއް، ވަޒީރުގެ ތަޞައްވުރުގަ، ރައީސްގެ ތަޞައްވުރު، ރައީސްގެ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރައްވާނެ، އެ ސިޔާސަތު ތަންފީޒު ކުރެއްވުމުގަ އެންމެ ބޮޑަށް މަސައްކަތް ކުރައްވާނެ ވަޒީރު. މިއަކީ ވަޒީރުގެ އިރުޝާދު ދަށުން ވުޒާރާގެ އިތުރު މަސައްކަތުގަ މި މުވައްޒަފުން. އެހެންވީމަ ކޮބާތޯ ހަގީގަތުގަ ކުރިއަށް ގެންގުޅުއްވާ ތަޞައްވުރަކީ، ވަޒީރުގެ ވިސްނުންފުޅު ކޮންގޮތަކަށްތޯ މިހާރު ހުރީ، މި ދާއިރާ އިތުރަށް ކުރިއަރުވާ ތަރައްގީ ކުރުމަށްޓަކައި؟ އާދެ، ވަޒީރުގެ ވިސްނުންފުޅަކީ ވުޒާރާއަށް ކަމެއްގަ އެއްވެސް ޒުވާނަކު އައިސްގެން އެ ޒުވާނާ އެކަމެއް ހާސިލް ނުވެ ނުދިޔުން. މާނައަކީ ޒުވާނަކު ކަމަކާގެން މިނިސްޓްރީއަށް އައިސް ކަމުގަ ވަންޏާ އެކަމެއް ކޮށްދިނުން. މިހާރުވެސް ކޮންމެ ދުވަހަކުހެން އަޅުގަނޑުމެންނަށް އެކި އެކި ޒުވާނުން އެޕްރޯޗް ކުރޭ، އެކި އެކި ޒުވާނުން އާދެ ފޯނު ކުރޭ، އެމީހުންނަށް ބޭނުންވާ އެކި އެކި ސްޕޭސްތައް އަޅުގަނޑުމެންނަށް ފޯރުކޮށް ނުދެވޭތީ. އެ ޖާގަ ނެތީ އިނގޭތޯ. އެހެންނަމަވެސް މި އުފަލާއެކު ފާހަގަކުރަން، ދާދި ފަހުން ކެބިނެޓުން ނިންމަވައިފި، މުލިއާގެ ވެހިކަލް ގަރާޖް އެއީ ޒުވާނުންގެ ހަރަކާތްތަކަށް ހާއްސަ ކުރެވޭ ތަނެއްގެ ގޮތުގަ. އެތަން ﷲ އިރާދަފުޅުން އަޅުގަނޑުމެންނަށް ތަރައްގީ ކުރެވޭނެ. ތަރައްގީ ކުރެވޭ އިރުގަ އެތަނުން ޒުވާނުންނަށް ފަހި ފުރުސަތު ޖާގަ ތަނަވަސް މާހައުލެއް އެތަނުން ލިބޭނެ. އެއީ ވަޒީރުގެ ވިސްނުންފުޅު. އެ މަގަށް މަސައްކަތްތައް ވެސް އެބަ ކުރެވޭ. ހަމަ އެއާއެކީގަ، ޒުވާނުން ބާރުވެރި ކުރުމަށްޓަކާ ކުރިން ވެސް އަޅުގަނޑުމެން ފާހަގަކުރި ގޮތަށް މިހާރު ވެސް ކުރިއަށް ގެންދާ ބައެއް ޕްރޮގްރާމްތައް. މިސާލަކަށް، ކޯޑިންގެ ދާއިރާ. އެއީ ވަރަށް މުހިއްމު އެއް ދާއިރާ. ޓެކްނޮލޮޖީއާ އެކީގަ ޒުވާނުން ކުރިއަށްދާނެ ފުރުސަތު ފަހިކޮށްދިނުން. ޔޫތު ހެކަތޯން ކުރިއަށް ގެންދިޔުން. އޭގެ ތެރެއިން ވަރަށް ރަނގަޅު، ވަރަށް އުފެއްދުންތެރި ޚިޔާލުތަކާ، މި އައިޑިއާތަކާ، އެޕްލިކޭޝަންސްތަކާ، މި ދެން އެޕްގެ ވާހަކަ އެއްޗެހިތައް އަޅުގަނޑުމެންނަށް ލިބެޔޭ އިނގޭތޯ. އެ އެއްޗެއްސަކީ ހަމަ ބައިނަލްއަގްވާމީ ޕްލެޓްފޯމްތަކުގަސް ވާދަ ކޮށްލެވޭ ފެންވަރުގެ އެއްޗެއް. އެހެންވީމަ، މި ކްރިއޭޓިވިޓީއަށް މި ފަންނިޔާތުގެ ދާއިރާއަށް ޒުވާނުންނަށް ހުރި މި ފުރުސަތުތަކަށް އަޅުގަނޑުމެން ކުރިއަށް އޮތް އަހަރުތަކުގެ ތެރޭ އިތުރު ފުރުސަތު ލިބިގެންދާނެ، ފުރުސަތު ހުޅުވާލެވޭނެ. ހަމައެއާއެކީގަ މި ވޮކޭޝަނަލް ޓްރޭނިންއާ، ސިވިކް އެޑިއުކޭޝަނާ އެކީގަ ވޮކޭޝަނަލް ޓްރޭނިންތަކަށް އަޅުގަނޑުމެން ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީއާ ވެސް އެކީގަ އަދި ޓިވެޓާ ވެސް އެކީގަ މަސައްކަތްތަކެއް މިހާރު އޮތީ ފެށިފަ. ﷲ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެންނަށް ޖާގަތަކެއް ތަނަވަސްކޮށްދެވޭނެ، އެ ދާއިރާއިން ޒުވާނުން ބާރުވެރިކުރަން. ހަމަ އެއާއެކީގަ ޒުވާނުންގެ ބައެއްތައް ޒުވާނުންގެ ބެލެނިވެރިން ތިބޭނެ ދެއްތޯ؟ ބެލެނިވެރިންނަށް ހާއްސަ ޕްރޮގްރާމްތަކެއް ވެސް މިހާރު ވެސް ހިނގާ ކުރިއަށް އޮތްތާގަ އިތުރަށް އެ ޕްރޮގްރާމްތައް ފުޅާވާނެ. އަދި މިހާ ހިސާބަށް މިހާރު މެންޝަން ކޮށް ނުލެވި އޮތީ އަޅުގަނޑުމެން ތެރޭ އޮންނާނެ ޔޫތު ހެލްތު ކެފޭ، ކުރީގެ ޔޫތު ހެލްތު ކެފޭ، މިހާރު އެއީ ޔޫތު ވެލްބީން. އެތަނުގެ ތެރެއިން ހިނގާނެ ސައިކޯ ސަޕޯޓް ހިނގާނެ، މި ޑިޕްރެޝަން ދިމާވާ ކުދިންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ. އާއިލީ ގުޅުންތައް ބަދަހިކުރުމަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ. ހަވާސާއިން ބޭރުވެ ތިބި ފަރާތްތައް ހަވާސާއަށް ގެންނުމުގެ ކައުންސިލިން ޕްރޮގްރާމްތައް ހިންގާނެ. އެހެންވީމަ، މުޅި އޭތި ވަށާ ޖެހޭ ގޮތަށް ޒުވާނުން ބާރުވެރި ކޮށްގެން މުޖުތަމަޢަށް ގެނައުން މި އަޅުގަނޑުމެންގެ ވަޒީރުގެ ވެސް އަދި ސަރުކާރުގެ ވެސް އަދި އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްކޮށްފައި މެންޑޭޓް ވެސް އޮތްގޮތަކީ، އެމަގަށް ދިޔުމަށްޓަކާ ލައިބްރަރީ ޑިޖިޓަލްކޮށް، ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ޒަމާނީ ފެންވަރުގެ ލައިބްރަރީ ހެދުން. ހަމައެގޮތަށް ހުޅުމާލޭގަ ތިއޭޓަ ކޮމްޕްލެކްސެއް ހެދުން. އެއީ ސިނަމާޔާ ވެސް އެއްކޮށް ތިއޭޓަ. އެ ފިލްމުސް ދެއްކެން ހުންނާނެ، ތިއޭޓަ ޕްލޭ ކުރެވެން ވެސް ހުންނާނެ، ކެފޭތައް ވެސް ހުންނާނެ، ކުދިކުދި އަދި އެހެން ފެސިލިޓީސްތައް ވެސް އެއާ އެކުގަ ހުންނާނެ. އެހެން. އަދި މީގެ އިތުރުން އެޑިއުޓެއިންމަންޓް ސެންޓަރ އެއްގެ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެންގެ ވިސްނުމުގެ ތެރޭގަ ވެސް އެބައާދޭ. އެހެން. ކުރިއަށް އޮތީ ޒުވާނުންނަށް ފޫހިކަމެއް ނެތި، ހުސްވަގުތެއް ނެތި، އަޅުގަނޑުމެންގެ ފެސިލިޓީސްތަކުގެ ތެރޭގަ 24 ގަޑިއިރު ހޭދަކޮށްލުމުގެ ވަގުތު. ކޮންމެއަކަސް ޒުވާނުންނަށްޓަކާ މީގެ ކުރިން ނެތް ސިޔާސަތުތަކެއް ނުވަތަ ނުކުރެވި ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި ސަރުކާރުގެ ތަސައްވުރުގެ ތެރޭގަ ކުރުމަށް ކަނޑައަޅާފަ. ހުންތައް ތިކަންކަން ކާމިޔާބު ވެއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ މި ޒުވާނުންނަކީ ހުނަރުވެރި ޒުވާނުން ކުރާ މަސައްކަތްތަކީ ފައިދާ ކުރަނިވި އަދި ޒުވާނުން އިތުރަށް ބާރު ކުރެވި މުސްތަގުބަލަށް އަޅުގަނޑުމެންގެ ގައުމު ބިނާކުރުމުގަ ވަރަށް މުހިއްމު ދައުރަކަށް ވާނެ. ހަމަ ޕްރޮގްރާމް ވެސް ކަނޑައެޅިފަ ވަގުތު ހަމަވެ ނިންމާލަމުން ދާތީއާ ވެސް އެކީގަ ހިތަށް އަރަނީ. އަދި ކޮންމެއަކަސް މި ޒުވާނުން ބާރުވެރި ކުރުމާ އަދި ފަންނާނުންނާ ފަންނުވެރިންނާ ކުތުބުޚާނާޔާ އަރުޝީފާ އެތޯ އެންސީބީ އަދި އެންސީއޭ ފަދަ ތަންތަނުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެއްކިއްޖެ. މި ހުރިހާ ކަންކަމެއްގެ ތެރެއިން ވެސް އަޅުގަނޑު ހިތުން ހަމަ އަޅުގަނޑުމެންނަށް ފެންނަނީ ވަރަށް އުޖާލާ މުސްތަގުބަލެއް އަޅުގަނޑުމެންގެ ރާއްޖެ. ކޮބާތޯ ނިންމަވާލައްވަމުން އިތުރަށް ފާހަގަކުރައްވާނެ ކަމަކީ؟ މައިގަނޑު ވާހަކަތަކުގެ ތެރެއިން ހަމަ ކުޑަކުޑަ ދެތިން ކަމެއް އަދި އިތުރު ކޮށްލާނަން. އެއީ ހަގީގަތުގަ މި އަހަރުގަ ވެސް ހޭލުންތެރި މީޑިއާގެ ނަމުގަ ހަމަ ޕްރޮގްރާމްތަކެއް ހިންގިއްޖެ. އެއީވެސް ޒުވާނުންނާ އަދި އެކަމުގެ ތެރެއަށް ފަންނު މީޑިއާގެ ނޫސްވެރިކަމުގެ ގޮތުން ވިޔަސް ޓީވީ ވެސް މިފަދަ ދިމަދިމާލަށް ވަންނަން އެދޭ ފަރާތްތަކަށް މައުލޫމާތު ދިނުމާ އެފަދަ ކަންތަކެއް. އަދި ހަފްތާ ޑެސްކްގެ ނަމުގަ އެ ގެންދެވޭ ޕްރޮގްރާމްތަކެއް ވެސް އެބަ ގެންދެވޭ. ހަގީގަތުގަ އެއީ ޔޫތު މިނިސްޓްރީއާ ގުޅިގެން، ޔޫތު މިނިސްޓްރީ ކުރިއަށް ގެންދާ ވަރަށް މުހިންމު ޕްރޮގްރާމެއް. އޭގަ އަޅުގަނޑުމެން މި ހޭލުންތެރި ކުރަނީ ހަރުކަށި ފިކުރުތައް. އެއީ ކޮންމެ ފަޅިއަކުން ނަމަވެސް، އެއީ ހަރުކަށި ފިކުރުތަކާ، ޓެރަރިޒަމާ މިފަދަ ކަންތަކު ތެރޭ ހުރި ނުރައްކާތެރިކަމާ، އެފަދަ ކަންތަކަށް ހޭލުންތެރިވުމާ، ޒުވާނުން އެފަދަ ކަންތަކުން އެއްފަރާތްކުރުމާ، އަދި އެމީހުންގެ ރަނގަޅު ވިސްނުމަށް ގެނައުމާ، އެފަދަ ކަންތައްތައް ތެރޭ އުޅޭއިރުގަ އެ ދިމާވާ ނޭދެވޭ ކަންތަކަށް މިފަދަ ކަންތައްތައް ހޭލުންތެރި ކުރުމުގެ ޕްރޮގްރާމްތަކެއް ވެސް އެބަ ގެންދެވޭ. އެހެންވީމަ އެވެސް އެޑްކޮށްލާނަމޭ އަޅުގަނޑު ހިތަށް އެރީ. ހަމަ ވަރަށް ކުރުކޮށް އިނގޭތޯ. އެއަށް ހަމަ އަޅުގަނޑު އެޑްކޮށްލަން ބޭނުން މި ހަފްތާ ރޭސް އަޅުގަނޑުމެންނަށް މިހާރު މިހާތަނަށް ގާތްގަނޑަކަށް 1000 ބައިވެރިންނާ އެކީގަ ރާއްޖޭގެ އުތުރާ ދެކުނުގަ މި ގެންދެވުނީ. ގެންދެވުނުއިރުގަ ހަމައެކަނި ހަރުކަށި ފިކުރެއް ނޫން، ވިލުންވެރި މުޖުތަމައެއް ބިނާ ކުރުމުގެ މަސައްކަތްތައް އޭގެ ތެރޭގަ ދޭ. އެއީ މުޅި ކޮމިއުނިޓީ ގުޅިގެން ހިންގޭ ހަރަކާތްތަކާ ރަށުތެރެ ސާފު ކުރުމާ، އެކި އެކި ކުދިކުދި ހަރަކާތްތައް ގެންދިއުމާ. މި ދެންނެވި ގުޅިގެން އެކީގަ އުޅޭ މުޖްތަމަޢެއް ބިނާ ކުރުމޭ އަޅުގަނޑުމެންގެ މި މައިގަނޑު އެ ވިދާޅުވި ޕްރޮގްރާމުގެ މައިގަނޑު އަމާޒު ހިފާފަ ހުރީ. ހަމަ އެއާއެކީގަ މި ކޮންމެ ޕްރޮގްރާމެއް ތެރޭގަ ޒުވާނުންގެ ބައިވެރިވުން އޮވެގެން ޒުވާނުންގެ ބަސް އެ ޕްރޮގްރާމްތަކުގަ ހިމެނިގެން، ޒުވާނުންނަކީ މުޖްތަމަޢުގެ އެ ސޮސައިޓީގެ ބައެއްގެ ގޮތުގަ ވުން، އެ ހެދުން، އެ މަޤްޞަދުގަ އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ގެންދަނީ. އަދި ކޮންމެއަކަސް ހަމަ ވަރަށް ޝައުގުވެރި ވަރަށް މުހިއްމު މައުލޫމާތަކަށް ވެގެން ހިނގައްޖެ އިނގޭތޯ. ޒުވާނުން ބާރުވެރި ކުރުމަށްޓަކާ އަދި ޒުވާނުންނަށް ފުރުސަތު ފަހިކޮށްދިނުމަށްޓަކާ ތި ކުރައްވާ މަސައްކަތުގެ ތެރެއިން ތި ހިއްސާ ކުރެއްވި މައުލޫމާތު އިނގޭތޯ. އަޅުގަނޑުމެން އެދެނީ ހަމަ ޒުވާނުން ކުރިއެރުމަށްޓަކާ ތި ކުރާ މަސައްކަތުގެ އިތުރަށް ކުރިއެރުން ލިބި، އަޅުގަނޑުމެންގެ ޒުވާނުންނަކީ ބާރުވެރި ފުދުންތެރި ބައެއް ގޮތުގަ ފުރިހަމަވެގެން ދިޔުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުން އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ދެއްވާ ތި ހިއްސާކޮށްދޭ މައުލޫމާތުކޮޅަށްޓަކާ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު މި ހިއްސާކޮށްދީ ޒުވާނުން ބާރުވެރިކުރުމާ މައުލޫމާތާ ފަންނާ ބެހޭ ވުޒާރާއިން ކުރަމުން އަންނަ މުހިއްމު މަސައްކަތްތައް، ޚާއްޞަ ގޮތެއްގަ ފާއިތުވެދިޔަ 52 ހަފްތާގެ ތެރޭގަ ކުރެއްވި އަދި ކުރިއަށް ރާވާފައިވާ މުހިއްމު މަސައްކަތްތަކުގެ ތަފްސީލްތައް. ޝައުގުވެރި މުހިއްމު މައުލޫމާތަކެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލެވުނު ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެދާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.